ตั๋วเก่า ทำแล้ว ประพฤติแล้ว ประกอบแล้ว ทำหื้อมันเป๋นบุญเป๋นกุศล ทำหื้อจิตใจ๋เฮาแช่มชื่นเบิกบาน มีความปีติยินดีในเรื่องตี้ถูกตี้ควร เฮาก็ปากั๋นทำสิ่งนั้น อย่างเช่นว่าก๋านได้ยินได้ฟังพระสงฆ์องค์เจ้ามาเตสน์เตสนาธรรม มาอบรมธรรมก็ดี ฟังแล้วเกิดความเบิกบาน ในขณะปัจจุบันนี้ก็ถือว่าหื้อทำตั๋วนี้เหียก่อน ส่วนเรื่องว่าแล้ววันหลังเฮาจะจ๋ำได้ก่อ วันหน้าเฮาจะจ๋ำได้ก่อ หลายท่านหลายคนก็ว่า วันนึ่งอะ ตี้เฮาจะต้องเถิงตี้สุดของชีวิต เฮาจะระลึกสิ่งเหล่านี้ได้ก่อ อันนี้ก็บ่ต้องไปกังวลเนาะ มันจะกึ๊ดได้ บ่กึ๊ดได้ แต่ว่าวันนี้เฮามีความสุขอยู่ในก๋านทำคุณงามความดีของเฮาก็เป๋นตี้ปอใจ๋แล้ว แต่ในหลักของพระพุทธศาสนานั้น โดยเฉพาะเรื่องของก๋านเจริญวิปัสสนากรรมฐาน ก๋านเจริญสตินั้น มีข้อนึ่งเปิ้นว่าข้อดีของก๋านได้ประพฤติปฏิบัติคือก๋านเตรียมตั๋วตี้จะก่อนต๋ายนั้น เตรียมตั๋วก่อนต๋ายหมายความว่าในขณะตี้เฮาจะจากโลกนี้ไปนั้น คนตี้ได้เจริญกรรมฐาน เจริญเมตตาภาวนามาตลอด ยามตี้จะจากโลกนี้ไปก็จะมีสติสัมปชัญญะ มีสติในก๋านตี้จะก๋ำหนดจิตใจ๋ของตั๋วเองหื้อบ่วุ่นวะวุ่นวาย หื้อมีความสงบ หื้อมีความตั้งมั่นอย่างนี้ อันนี้ก็คือสิ่งตี้พึงหวังในอนาคต แต่มันก็เถิงแม้มันจะบ่เที่ยงแท้แน่นอน แต่เฮาพึงทำเหตุปัจจัยตี้ดีงามไว้กับตั๋วเก่า สร้างตี้เปิ้งตี้อิง ตี้ยึดตี้ถือ ตี้ถือตี้ดีตี้ควรไว้ เพื่อวันข้างหน้า เมื่อจิตมันตามมาระลึกเถิง มันก็จะได้นึกเถิงสิ่งแต่ดีๆ อย่างนี้ ขอโมทนาสาธุก๋านเนาะ ในก๋านสร้างคุณงามความดี ช่วงนี้ก็เข้าพรรษามาแล้ว ได้หลายวัน หลายท่านหลายคนได้ตั้งอกตั้งใจ๋ หื้อสัญญากับตั๋วเก่า ก็คือว่า ในพรรษานี้เฮาจะทำความดีเพิ่มจากปกติ โดยเอาห้วงระยะเวลามาเป๋นตั๋วจ้วยในก๋านจ้วย เหมือนกับจ้วยบังคับเฮาได้ทำคุณงามความดี เช่นว่า ตั้งใจ๋ว่าในพรรษานี้จะไปวัดทุกเจ๊าอย่างนี้ ทุกเจ๊าวันพระ ทุกครั้งบ่หื้อขาด นอกจากเจ็บป่วยแต่ว่า หรือบางท่านบางคนก็จะต้องได้ไปนอนวัดในพรรษานี้ทุกวันศีลอย่างนี้ บางวัดบางวาเปิ้นมีก๋านคนเฒ่านอนวัด หลายตี้หลายแห่งยังมีกั๋นอยู่ บางคนก็ได้ปฏิญาณตน เช่น คนหนุ่มคนก๋ำ บางทีบอกว่า ในพรรษานี้จะงดเหล้าเข้าพรรษา ทำความดี ถวายหื้อใคร หรือว่าหื้อป้อหื้อแม่หื้อตั๋วเก่าในช่วงพรรษาอย่างนี้ เฮาก็ทำความดีเพิ่มขึ้นแหม เฮาจะทำอันใดก็ดีตี้มันถูกศีลถูกธรรม ก็ตั้งใจ๋ ตั้งอกตั้งใจ๋ทำในระยะเวลาตี้เฮาตั้งใจ๋ไว้ ด้วยสัจจะ คือความจริงใจ๋ ด้วยอธิษฐานใจ๋บารมี ว่า เฮาจะทำอย่างนี้หื้อได้ตลอดรอดฝั่ง ก็ทำ จ้วยกั๋นกึ๊ด จ้วยกั๋นทำ เมื่อตั๋วเองเฮาทำดี สังคมรอบข้างก็พลอยได้ดีไปโดยเนาะ เปิ้นว่าประโยชน์ตนประโยชน์ท่าน ก๋านทำประโยชน์ตนก็คือแน่ๆ เฮาต้องก๋านบุญกุศลตี้เป๋นเรื่องของเฮาเอง โดยตี้เฮาทำแล้วเฮามีความหวังผลหื้อกับตั๋วเองได้ก่อน แล้วเมื่อเฮาทำแล้วมันเป๋นสิ่งตี้งามเกิดขึ้นกับเฮา มนุษย์คนเฮาเนี่ย มันมีความผูกพันกับคนรอบข้าง ป้ออุ๊ยแม่อุ๊ย ป้อแม่ก็มี เป๋นตี้ฮักของลูกของหลาน เป๋นตี้ฮักของคนรุ่นลูกรุ่นหลานตังหลายตี้ใก้ชิดกับเฮาก็ดี ตี้ฮู้จักมักเกย เฮาเองก็มีก้ากับลูกกับหลานอยู่ บรรดาตี้เป๋นลูกเป๋นหลาน ก็มีก้าสำหรับป้อแม่ ป้ออุ๊ยแม่อุ๊ยก็หันเขาเหล่านั้นมีก้าสำหรับเฮาอยู่ เพราะฉะนั้นถ้าคนใดเปิ้นประพฤติดี ทำดี เป๋นคนดีนั้น ผู้ตี้มีความผูกพันสัมพันธ์กั๋นก็จะพลอยได้สิ่งตี้ดีๆ ไปตวย เหมือนกับเปิ้นว่านี่ ใบบัวห่อจ๊าง ตั้งนาห่อหอยเนาะ แล้วก็แหมอย่างนี้เปิ้นว่าอะหยัง เปิ้นว่า ป๋าฮ้าเนาะ ถ้าไปห่อต๋อง ต๋องมันก็จะเหม็นไปตวย ถ้ามันเป๋นของหอมเอาไปห่อ มันก็จะหอมไปตวย สิ่งเหล่านี้ก็เป๋นสิ่งตี้หื้อได้ประโยชน์หื้อกับสังคม พระพุทธศาสนาก็ได้ ประโยชน์บ้านประโยชน์เมืองก็ได้ ประโยชน์พระพุทธศาสนาก็ได้ ถ้าเฮาต่างคนต่างจ้วย เฮาจ้วยกั๋นในจุดเล็กๆ น้อยๆ ตี้ใก้ตั๋วเนี่ยก่อน เฮาบ่ดีไปกึ๊ดเรื่องปัญหาใหญ่ๆ เอ๊ะ บ้านเมืองเฮาเป๋นอย่างนั้นอย่างนี้ มันจะเป๋นจาใด ผู้บริหารประเทศ ผู้นำประเทศยังมาทำอย่างนั้นอย่างนี้เนี่ย บางทีเฮาบ่ต้องไปกึ๊ดเลยเถิด อย่างอั้นมันแก้ยาก เฮามากึ๊ดเถิงว่า เอ๊ะ เฮาเป๋นคนนึ่งตี้เฮาจะจ้วยจาใด จ้วยบ้านจ้วยเมือง จ้วยพระศาสนาจาใด เฮาก็ทำในส่วนตี้เฮาจะทำได้ต๋ามก๋ำลัง เฮาจะหื้อตาน เฮาจะฮักษาศีล เจริญเมตตาภาวนาเนี่ย เฮาก็เอาตี้เฮาทำได้นี่แหละ เหมือนเฮาจุดตะเกียง จุดแสงไฟนะ ถ้าเฮาจ้วยกั๋นจุด บ้านนั้นก็จุด บ้านนี้ก็จุด คนนั้นก็ทำ คนนี้ก็ ไฟแสงสว่างนั้นมันก็ย่อมทั่วถึงกั๋นได้ อย่างนี้ แต่ถ้าต่างคนต่างปัดภาระหน้าตี้ ว่า โอ้ อ้างนั้นอ้างนี่ หน้าตี้นี่มันน่าจะเป๋นของปี้น้องส่วนรวม ของผู้นำประเทศ ของผู้บริหารประเทศ เฮาบ่พึงไปทำเนี่ยอย่างนี้ หน้าตี้ของป้อหลวง หน้าตี้คนนั้นคนนี้ เฮาไปปัดภาระอย่างนี้เหีย เฮาก็บ่ทำ ต่างคนต่างป่อยปละละเลย ในตี้สุดสังคมก็อยู่บ่ได้ เพราะว่าเฮาบ่จ้วยกั๋น เฮาไปหวังคนอื่นจะมาจ้วยเฮาตลอดอย่างนี้ อันนี้หลักของจาวพุทธอย่างนึ่ง เปิ้นว่าตนแลเป๋นตี้พึ่งของตน อัตตาหิอัตตโนนาโถ เฮาเองเป๋นผู้เฒ่าผู้แก่ ส่วนนึ่งเฮาก็ต้องหวังก๋านปึ้งปิงจากลูกเต้าเหล่าหลาน ตี้จะต้องมาดูแลใจ๋ใส่ผ่อกอยเฮาหื้อได้อยู่ดี ยามเจ็บยามป่วยก็ก้อยดูแลฮักษา แต่เฮาก็ต้องเป๋นตั๋วเฮาเองตี้มีตี้เปิ้ง ตี้เปิ้งตี้ดีตี้สุด ในขณะตี้เฮาเจอเหตุเจอภัยตี้บ่พึงประสงค์ เป๋นตี้อุ่นใจ๋ก็คือก๋านได้สร้างคุณงามความดีนี่เอง ศรัทธาญาติโยม ยามเมื่อเฮาได้หื้อตาน เฮาได้ฮักษาศีล เจริญเมตตาภาวนา อันนี้แหละจะเป๋นตี้อุ่นใจ๋ของเฮา ยามเมื่อเฮาจะต้องเผชิญกับตุ๊กข์ หรือเฮาจะต้องอยู่ด้วยตั๋วเฮาเอง เฮาก็มีตี้ยึดตี้เกาะ มีตี้เปิ้งตี้ดี คนอื่นจะเอาใจ๋เฮากา บ่เอาใจ๋เฮากา สิ่งนั้นมันก็ยังเป๋นเรื่องภายนอก ตี้เฮาเอง ถ้าเฮาปรับใจ๋บ่ได้บ่เป๋น สิ่งเหล่านี้ก็บ่ได้มีค่ามากมายเนาะ อันนี้ขอโมทนาสาธุก๋านเนาะ ต่อไปจะได้ถึงช่วงเวลาสนทนาธรรมกับท่านอาจ๋ารย์ท่านพระครูวิภาส วรคุณ รอท่านพระครูสถิตยังบ่มาเตื้อ เพราะว่าท่านพระครูเองติดมีงานขาวดำในบ้าน จะต้องไปเตสน์ไปสวด ก็เลยจะต้องมาจ๊า บอกว่าวันนี้อาจจะมาจ๊าหน่อยเน่อ เนี่ยนะ หื้ออู้กั๋นไปก่อนครับผม ครับ อาจ๋ารย์ท่านพระครูวันนี้จะอู้กั๋นอย่างดี ครับ ฮะ อ๋อ อาจ๋ารย์ว่านะครับ เอาอาจ๋ารย์ว่าครับหมอ ครับ เออ เพราะว่า อย่างนั้น ไปแล้วเนี่ยผมว่าแล้วหรอ ครับ ใค่อู้เรื่องหยังพ่องหื้อศรัทธาได้ฟัง ก็อู้ ตี้มีในใจ๋ท่านพระครูว่า เออ คืนนี้เฮาไปนั่งอู้ ถ้ามีโอกาสก็จะอู้เรื่องนี้หื้อศรัทธาญาติโยมได้ฟังพ่องเนาะ อย่า ฮะ ครับ ครับ เต้าอู้ก็ไปวัดไปวานะครับ อู้เรื่องไปวัดไปวา ครับ บางทีเปิ้นไปบ่ถึงวันก็มีครับ โอ้ เพราะว่าไปใส่บาตรก็ปิ๊กเนี่ย พ่องยังบ่ได้ทำพิธีเนาะ ครับ ไปส่งข้าวส่งน้ำใส่บาตรแล้วก็ปิ๊กละ ครับ เพราะเขาบ่ได้ถามว่าปิ๊กไปไหน จะไป อย่างก๋าน ไปงาน จะไป ครับ ตันบ่ตัน บางทีเปิ้นทำงานราชการเนาะ แม่นครับ จะไปวันศีลวันธรรม แล้วก็จะไปงานวัดไปงานต่อเนี่ยครับ ครับ บางคนก็แวะ เพราะว่าผ่านไปอะครับ บางคนไป จะไปทำงานตี้ฮ้อน หอนวัดก็แวะทำบุญอีก แล้วอัน แล้วเต้าตี้ท่านอาจ๋ารย์ท่านพระครูเฮาได้อยู่กับวัดมาเมินเนาะ อยู่กับศรัทธามาเมินเนี่ย แต่ละปี๋ แต่ละปี๋ในก๋านเพิ่มคนเข้าวัดหรือว่ามันลดลง แต่ละปี๋ ดูเหมือนมันลดลงครับ ลดก่อครับ ครับ สาเหตุเต้าตี้อาจ๋ารย์ท่านพระครูวิเคราะห์ว่ามันลดเพราะหยัง อันใดมาทำหื้อมันลด อันใดทำหื้อมันลด คือไป ถามว่าเนี่ย บ่หันมาวัดบ่าเดี่ยว มันบ่ว่างครับ บ่ว่าง ครับ มันบ่ว่าง ครับ เอาตั๋วบ่ว่างนี่มันบ่ได้มาวัดครับ แต่ตี้ผมสังเกตว่า เออ มันส่วนนึ่งมันลด ลดแล้วก็ เพราะว่าอี้มันมีหลายคนตี้เฮาสังเกตว่ายามเมื่อผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่อุ๊ยนั่นก็ดี คนนั่นก็ดี เปิ้นมีใจ๋ศรัทธาเนาะ ครับ เข้าวัดเข้าวาเป๋นประจ๋ำนี่นะ แม่น เออ เมินเข้า เมินเข้า เริ่มโรยหาย ล้มหายต๋ายจากไปทีละคนสองคนนี่ก่ะ น่ะ แล้วก็ ทีนี้มันบ่มีคนตวยฮอยละ บรรดาลูกเต้าเหล่าหลาน บางทีก็เมาก็ยังว่า เซาะว่าหากิ๋น ก็บ่มีโอกาสตี้จะมาทำเหมือนป้อเหมือนแม่ ครับ หรือบางท่านบางคนก็บ่มีลูกหลานตี้จะสืบความดีนี้ต่อ ก็เลยหายไป หายไปติ๊กๆ ครับ นะครับ อย่างบางคนจั่งถาม แล้วบ่หื้อลูกไปสวนไปหยังอะ โอ้ เขาไปเฮียนหนังสือปู๊น เขาจะมา บ่มีเวลา สวนเนี่ย สวน จะมา ไปมาฮ่ำไฮ่สวนนี่บ่มีละ ช่วงสมัยนี้อะครับ ครับ ละอ่อนตี้เป๋นลูกเป๋นหลานตี้เขาไปเฮียนสูงๆ ครับ เขาไปทำงานราชการ ไปทำงานอยู่ในหัวในเมือง แล้วสวนนี้บ่ค่อยมาแล้วเนาะ แล้วก็อย่างวัดเฮาเนี่ยครับ ถ้าจะมาได้ว่าขนาดสวนยังบ่ได้มาเนี่ย เออ จะวัดจะมา ขนาดสวนนี่มันเป๋นมรดกตี้มันจะได้ฮับผลประโยชน์เนาะ ครับ มันยังบ่ได้มาผ่อมากอย มันยังบ่ มาผ่อมากอยแล้ว วัดนี่จะมาก๋ายมาใก้นี่จะ ขนาดป้อบอกว่า ถ้าวันเสาร์วันหยุดอะหยังก็มาพ่อง โอ้ ไปอยู่ บ่ได้มาครับ อยู่ใน มันยังจะใหม่อยู่ในกรุงเทพฯ กา ครับ ครับ อยู่ไก๋ป้อไก๋แม่ ได้ถามป้อแม่ว่า ละอ่อนบ่มาครับ บ่มา บ่มาเหียเลยอะ เนี่ย แล้วจะหื้อสวนเขาได้จะใด ก็ป้อแม่ก็จะเป๋นได้ ไปดูแล ไปใส่ หื้อสวน ก็เลย ครับ วิดก๋านวัด ครับ กั๋น อันนี้ ว่า อันนี้ตังก๋านตังงานนะ ถ้าไปวัดไปวาเนี่ยเนาะ จะบ่เอาลูกมาตวยอะ มันอยู่เมืองไหน ป้ออยู่กรุงเทพฯ อยู่ในเมืองปู้น อยู่ บ่ได้มาตวย ถ้าเวลาจะเอาปอนนะครับ มาตานไหนเข้าตานเนี่ย วันเกิดอะ เนี่ยได้ เปิดโทรศัพท์อะฮะ ลูกอะ ลูก เอาลูกฮับปอนเน่อ เพราะลูกยังบ่ได้ตื่นเนี่ย ก่ำลังจะตื่น เออ คือมันฮับโทรศัพท์ตัง ฮับโทรศัพท์เน่อ อัน เตี้ยก็อยู่เวียง อยู่กรุงเทพฯ เลยเนาะ ผมก็ว่า โอ้ บางทีกดคือหันหน้าตวยนะ ครับ พอถ่ายหน้า ฮูปหน้าพอ นั่นแหละ โอ้ อยู่ไหน อยู่ ถามว่าลูกมีไหน มีกรุงเทพฯ ก่ำลังตื่นอยู่อะ จะเอาปอน อันนี้ก็แสดงว่าเปิ้นฮักลูกอะ ฮักลูก ฮักลูกกะ ฮักลูกคือถูกตางก่อเนี่ย น่ะ ก็ฮักมันขนาดวันเกิดนะ ทำบุญหื้อ ทำบุญแตนลูกเนี่ย แตนลูกครับ อ๋อ เนี่ย ฮู้แล้วว่าวันนี้วันเกิดลูก ลูกมัน ครับ มันอยู่ในหัวในเวียง วันเกิดของลูก อยู่ปู้น มันบ่ได้ไปวัด ครับ ลูก ป้อแม่ เมาเฮียน อยู่ด้วย ลูกเมาอ่านหนังสือ ลูกเมา อ๋อ เมาเฮียน บ่ได้มาทำบุญ บ่ได้มาวัด ก็ทำบุญวันเกิดแตนลูก ก็เอาหื้อลูกเอาปอน ถ้าอยู่เมืองนอกก็มีครับ ครับ อันนี้คือใจ๊สิ่งตี้มันเป๋นเทคโนโลยีจ้วยเนาะ ครับ ทำหื้อคนมันสื่อสาร มันฮับข้อมูลในเรื่องตี้ดีได้ อันนี้ ครับ ใจ๊หื้อเป๋นประโยชน์ในตางตี้ควร ใจ๊หื้อเป๋นประโยชน์ ครับ ครับ แล้วเอ๊ะ ถ้าพระครูมาวิเคราะห์เอ๊ะ แล้วเฮาจะเยียะจะใด ว่าสถานก๋ารณ์ตังหน้าเฮาจะหื้อคนมันเข้าวัด มันจะแก้ไขได้บ่ จะแก้ไขหื้อมันดีขึ้นมา กาว่ามันกระเตื้องขึ้นมาว่า เออ คนหุมวัดหุมวาอย่างก่อนอย่างหลังเนี่ย อ๋อ ขนาดเปิ้นยังเอาหยังมานี่ เปิ้นยังบ่ใค่มีครับ เพราะว่ามันทาง มันสวนทางกั๋นนะครับ ทางโลกมันจะมาเนี่ยครับ ทางธรรมนี่ มันอย่างอาจ๋ารย์ว่า อย่างมันก็มีแบบเดิมๆ อะ ทางธรรมนี่บางทีมันเป๋นเกื้อก๋านขัดใจ๋กิเลสคนเนาะ พระอาจ๋ารย์ ครับ ถ้าว่าทางโลกนี่บางอย่างนี่มันตวยความอยากของคน ครับ องค์พระสัมมาสัมพุทธเจ้าเองเนี่ย หลังจากตี้พระองค์ตรัสรู้แล้ว เปิ้นฮ้องว่ายั้งนะ ยั้งใจ๋ ยั้งพระหฤทัยของพระองค์เหมือนกั๋น เอ๊ะ จะเผยแผ่ดี บ่เผยแผ่ดีเนาะ นั่นน่ะ ครับ กึ๊ดจะ เออ ก็นำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า มันเป๋นเรื่องตี้ไปอู้ไปสอนแล้วเหมือนกับไปหักไปห้ามใจ๋คนตี้มันตวยกิเลสอะ อ๋อ ครับ มันไปเบรกไปเกิ้งเปิ้น ไปเกิ้งเปิ้น แต่ตี้อาจ๋ารย์อู้นี่ผมว่า ตอนตี้พระพุทธเจ้าท่านตรัสรู้มา ท่านว่า พระพุทธเจ้าท่านว่าจะไปสอนใผดีเนาะ คน ครับ คนตี้จะฟัง คนตี้จะฮู้ จะมันยากนะครับ ยาก ยากครับ แล้วก็ไปนึกถึงพระปัญจวัคคีย์เนาะ อันนั้นเปิ้นจะใก้เปิ้นแล้วเนาะ เปิ้นใก้ ครับ เข้า จะเข้าใจ๋เวย จะฮู้เวย จะ เพราะปฏิบัติมาถึงขั้นนี้ละ แต่ว่าคนตี้พระพุทธเจ้าว่า อันจะไปสอนคนตี้มันบ่เกยปฏิบัติ บ่เกยฮู้ บ่เกย มันจะใจ๊เวลาเมินนะ ครับ ครับ มันเปิ้นพระองค์เองได้ไปเทียบเอากับบวชสี่เหล่าเนาะ ครับ เพราะว่าต๋อนนั้นต๋อนเสวยวิมุตติสุขมัน เปิ้นก็ไปอยู่ใก้บัวก็มีนะ ครับ ตี้นั่งใต้ต้นจิกอะ ใก้สระน้ำเนาะ ครับ แล้วก็มาพิจารณาว่า เอ๊ะ บัวมันมีสี่เหล่า บัวเฮานี่ต๋ามปกติเฮาปลูกบัว มัน คนทั่วไปก็ตึงฮู้ดอกบัวเนาะ มันอยู่ในน้ำเนาะ พระอาจ๋ารย์เนาะ ครับ แล้วก็บัวมันเป๋นสี่เหล่า มันเป๋นจะใด คน พระอาจ๋ารย์เฮาเล่าศรัทธาฟังสักหน่อยเนาะ วันนั้นยังมีคนถามนะ บ่ฮู้แล้วว่าบัวสี่เหล่ามันเป๋นอะหยังจะใด ก็มันบัวสี่เหล่ามันจะพ้นขึ้นน้ำ เพราะว่าบัวอุคติ อันกำว่าเหล่าตั๋วนี้คือสี่อย่างนี่เนาะ ครับ เปิ้นว่าเหล่านี่มันเปิงมันนะ ครับ บัวต้นเดียวนะมันมีสี่อย่างนี่เนาะ สี่ดอกมันเนาะ ดอกมัน ดอกตี้เกิดจากบัวก่อเดียวกั๋นนะมันมีอยู่สี่อย่าง อย่างตี้นึ่ง อุคติตัญญูนี่เป๋นจะใด ครับ มันเปรียบเทียบกับบุคคลตี้มันฮู้ มันเกิดก่อนนี่มันฮู้ก่อน แล้วก็มันเหมือนกับดอกบัวมันพ้นน้ำ พ้นน้ำ อ๋อ ถ้าได้ยินได้ฟัง ถ้าได้เข้าใจ๋แล้ว ได้ยินได้ฟังแล้วมันเข้าใจ๋เวยครับ อันนี้ก็ถ้าเป๋นคนบ่าเดี่ยวเปิ้นว่าหัวไบกะ ครับ คนตี้มีไอคิวสูง ครับ ถ้าว่าเทียบในกำสอนในพุทธศาสนา คนเหล่านี้บำเพ็ญบารมีแต่ละด้านมันเต็มแก่ละ จ๋น ครับ ใก้ตี้จะบรรลุธรรมได้ง่าย ครับ เหมือนพระสัมมาสัมพุทธเจ้า อย่างชาติสุดท้ายเนี่ยมาเป๋น ก่อนจะเป๋นพระสัมมาสัมพุทธเจ้าเป๋นเวสสันดรเนาะ ครับ มา อันนี้ก็คือสัตว์ตี้เปิ้นเต็มเปี่ยมหมดทุกอย่าง รอตี้มาเป๋นตรัสรู้ แล้วคนประเภทนี้ก็คือเหมือนดอกบัวตี้รอแสง ครับ คือมันป๊นน้ำละ แต่มันเป๋นดอกตูมอยู่นะ รอมันนะ ถ้าแสงมากระทบมันก็จะบาน มันจะบาน แสงนั้นก็คือเทียบกับกำสอนพระพุทธเจ้าเนาะ ครับ มันเข้ามาสู่ภายในจิตใจ๋คนตี้ฟัง เข้ามาสู่หู ฟังแล้วมันทำหื้อเกิด อันนี้คือปัญญา เกิดปัญญาเนาะ ครับ ครับ ปัญญา เพราะว่าในพุทธศาสนาแต๊ก๋านสร้างบารมีนั้นก็คือเริ่มจากก๋านหื้อตาน ครับ ฮักษาศีล เจริญสมาธิ ครับ สมาธิอย่างเดียวก็ต้องเจริญสติ เกิดเจริญสติแล้วเกิดปัญญา ครับ นี่ปัญญาตางธรรมนี่ก็เหมือนว่าบางอย่างเกิดจากก๋านได้ยินได้ฟัง ก็องค์พระสัมมาสัมพุทธเจ้าก็ว่าเปิ้นจะไปเตสน์สอน คนเหล่านี้ก็จะได้ฮู้ต๋ามครับ อันนี้เปิ้นฮ้องว่าอุคติตัญญู อุคติตัญญู เป๋น ครับ บัว บัวตี้ป๊นน้ำ แล้วบัวหันประเภทตี้สองนะครับ บัวประเภทตี้สอง วิปติตัญญูกะ ฮะ อุคติตัญญูแล้วก็ วิปติ วิปติตัญญู ครับ บัวมาเทียบกับบัวตี้มัน ปิ่ม เกิ่ง อยู่เกิ่งก๋างน้ำมันจะขึ้นมานะครับ อ๋อ ยังบ่ป๊นน้ำกะ ยังบ่ป๊นน้ำ อ๋อ เป๋นจี่อยู่ ป๊นน้ำอยู่ ครับ อ๋อ อันนี้รอ ตี้จะป๊น อันนั้นยันบัวนั้นป๊นน้ำไปแล้ว อันตี้นึ่งนะเนาะ ครับ อันตี้นึ่งป๊นน้ำ อันตี้สองยังบ่ป๊นเนี่ย ก่ำลังจะโผล่ มันจะป๊นน้ำครับ ลุบลิบน้ำนี่เนาะ ครับ ลุบลิบ จี่มันน่ะเนาะ ครับ อันนี้เหมือนอย่างใดครับ เทียบกับคนประเภทใด เทียบกับคนตี้ฟังแล้วฟังแถมอะครับ ฟังแล้วฟังไป พิจารณาไป มันยังบ่ได้ฮู้เรื่องนะ ก็คือหมายถึง สอนนักหำน้อย ครับ สอนนักหำน้อย ต้องใจ๊ ครับ ยกตั๋วอย่างใก้ๆ เนาะ ครับ อาจจะฟังลืมสองลืมสาม อย่างพุทธสาวกสมพระสัมมาสัมพุทธเจ้า อาจจะย้ำแหมหน้อยเนาะ ย้ำ อย่างปัญจวัคคีย์ ต๋อนแรกเมื่อพระองค์ไปเตสน์เนาะ วันตี้ผ่านมาเนี่ย วันสำคัญตี้ผ่านมานี่วันหยังก่อ วันอาสาฬหบูชา เออ น่ะ ตี้ว่า ครับ องค์พระสัมมาสัมพุทธเจ้าไปแสดงธรรมหื้อปัญจวัคคีย์น่ะ ครับ ห้ารูปเนี่ย ปรากฏว่าตี้หันธรรมนี่คือพระอัญญาโกณฑัญญะ พระอัญญาโกณฑัญญะ แหมสี่ แหมสี่ต๋นสี่องค์นั้นก็บ่เตื้อน่ะ ยังบ่เตื้อครับ งั้นแสดงว่าถ้าเทียบผ่อตะกี้ อัญญาโกณฑัญญะนี่เหมือนดอกบัวตี้ป๊นน้ำแล้ว คือเหมือนป๊นน้ำแล้ว คือลุก่อนแล้ว อุคติตัญญูน่ะ ครับ รอ เข้าใจ๋ ตี้ว่าจะบรรลุ เข้าใจ๋ก่อน บรรลุก่อน แล้วคนตี้ถัดมาก็ อันนี้ถ้าเฮาจ๋ำได้ เฮาก็ใค่ลืมไปแล้วเนาะ พอพระพุทธเจ้าเตสน์ลืมแหมก็องค์นั้นก็ฮู้ขึ้นมาแหม ครับ ฮู้ขึ้นมา อัน มันก็ต้องฟังลืมสองลืมสาม ครับ อันนี้ก็คือเป๋นบัวประเภท อนัตตลักขณสูตร แล้วก็อทิตตะเนี่ยครับ ตี้ อ๋อ พระ ครับ ปัญจวัคคีย์เนี่ย มันมีอยู่ อัญญา ครับ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิอะครับ ครับ พระปัญจวัคคีย์อะครับ แล้วก็พระอัญญาโกณฑัญญะนี่ก็ได้ดวงตาเห็นธรรมก่อน ได้ฮู้ก่อน พระพุทธเจ้าต้านฮู้ด้วย อันนี้เปิ้นว่า อัญญาสิวัตโพ โกณฑัญโญ เหมือนตี้เฮาสวดในธรรมจักร ครับ ครับ พระอัญญาโกณฑัญญะได้ฮู้แล้วหนอ พระก็ได้ขอ ขอบวช ขอบวช เป๋นภิกษุ ครับ เป๋นภิกษุคือตุ๊เจ้าต๋นแรกในพุทธศาสนา ครับ อันนี้วันสำคัญตี้ผ่านมา เปิ้นจะบวชเปิ้นก็ว่า พุทธังสรณังคัจฉามิ ธัมมัง อ๋อ ว่าเป๋น ปฏิญาณต๋นเถิง ครับ เอาพระพุทธเจ้า พระธรรม พระสงฆ์เป๋นสรณะอี้น่ะ ครับ ก็ถือว่าได้บวชละ ได้บวชละ เอ้ย คนตี้บวชหื้ออันนี้เปิ้นฮ้องว่าก๋านบวชโดยตี้องค์พระสัมมาสัมพุทธเจ้าเป๋นผู้ เป๋นอุปัชฌาย์หื้อเนาะ ครับ เปิ้นฮ้องว่าบวชเอหิ เอหิภิกขุอุปสัมปทา ครับ แล้วในยุคนี้มีอยู่ก่อ บ่มีเนาะ ยุคนี้บ่ใจ๊แล้วครับ มันใจ๊ติสรณคมเองนะครับ อ๋อ คือว่า อุปสัมปทา คือมันสงฆ์ ด้วยอาศัยสงฆ์ครับ ต้องอาศัยสงฆ์ว่าเวลาอย่างเฮาเป๊กเนาะ อย่างอาจารย์ต้านพระครูเป๋นอุปัชฌาย์เนาะ ครับ อุปัชฌาย์นี่บ่ใจ้ว่าเป๋นกั๋นง่ายๆ นะเนาะ เปิ้นก็ ครับ ต้องดูพรรษา ดูความ ต้องไปสอบเนาะ ต้องไปสอบ สอบยากก่อครับ กว่าจะได้เป๋นผู้อุปัชฌาย์ ครับ ยาก ต้องคล่องเนาะ ต้องคล่อง ต้องดูแม่นๆ ครับ จะจำตี้เปิ้นข้อเขียน ข้อคำตอบคล่องด้วยนะครับ ครับ เนี่ยศรัทธาญาติโยมบางคน ครับ บางทีบ่เข้าใจ๋ว่า เอ๊ะ จะเอาลูกบวช เขาจะบวชสดมาหาเจ้าอาวาสเนาะ ครับ ก็นึกว่าจะเอามาบวช แล้วก็นึกว่าเขาจะบวชหื้อ แต่บ่ใจ้ว่าหื้อนำอย่างเดียวนะ ครับ ต้องจ๋ำครับ คนจะบวชก็ต้องท่องได้ จ๋ำศีล ท่องศีลได้ ท่องธรรมได้ ไม่ใช่มาท่อง กำปอนได้ครับ ครับ ครับ กำบวชกำปอนอย่างนี้ได้หมด เตสน์ธรรมก็ได้เลยครับ ครับ คนจะบวชนะครับ แต่ก่อนนะ ครับ ยากกว่าจะบวชได้ กว่าจะบวชได้ แต่บัดนี้บวชง่าย ทดสอบสิกขาด้วยครับ ครับ สามเณรสิกขา ถ้าสอบบ่ได้ก็บ่ได้บวชครับ เพราะผมนี่นะ ตอนรุ่นผมนี่ไปสอบสิกขา มันจะตึกรุ่นท่านพระครูเนี่ยก้า ฮะ หลังจากนั้นมาก็บ่มีแล้วก้า ตอนนั้นมาก็บ่มีแล้วครับ มาตั้ง ตั้งรุ่นผมเนี่ย ผมยังโชคดีอยู่นะ ตอนได้ ได้ไปสอบ ได้ไปท่องเตสน์ธรรม เตสน์นำ เตสน์ธรรม จ๋นท่องอย่างได้กู้อย่างอะ ครับ ได้ตี้จะบวชเนี่ยนะ แล้วก็มา มันไม่รู้นี่มันมีแล้วครับ ครับ มันสุดนะครับ อันนี้ก็คือก๋านบวชโดยหื้อพระสงฆ์เป๋นผู้บวชหื้อ แต่ว่าต้องมีคณะสงฆ์ ตั้งแต่ถ้าเป๋นปัจจุบันนี่ก็ถ้าอย่างบ้านเมืองเฮาก็เอา 11 รูปเนาะ ครับ 11 รูป ทั้งอุปัชฌาย์ ทั้งพระครูสวด ทั้งพระอันดับ ถ้าตี้ธุรกันดารนี่ห้ารูป ห้ารูป ครับ ธุรกันดารคือตุ๊เจ้าเขียนตี้ไปแต๊ ๆ ไปชินบทนะก้า เปิ้นว่าชินบท ชนบทอะ ชนบท ชนบทนะครับ ครับ ถ้ามัชฌิมบทนี่ก็คืออย่างตี้มันเจริญเนาะ ก็ 10 กว่ารูปไปเป๋นสงฆ์ ครับ 10 รูปขึ้นเนาะ ครับ กึ๊ดนักแล้วแต่ 10 รูปก็ 20 รูปก็ได้นะครับ ครับผม ครับ อันนี้ก็คืออู้ลวดไปเถิงวันสำคัญตี้ผ่านมาเนาะ ครับ ว่ากว่าก๋านจะได้เป๋นพระสงฆ์ หรือว่าขั้นต๋อนนั้นองค์พระสัมมาสัมพุทธเจ้านั้น เทียบคำสอนคนตี้จะฮับฮู้ธรรมของพระพุทธเจ้า อ่ะ บัวตะกี้บัวประเภทตี้สองละ ประเภทตี้สามแล้วครับ ประเภทตี้สามนี่ก็ป๊นขี้เปอะครับ ยัง อันนี้ป๊นขี้เปอะมาหน้อยแล้วเนาะ ป๊นขี้เปอะมาหน้อย ป๊นฮ้องว่าหยัง ป๊นขนตมก่ะ เขาหยังก็ ครับ ตี้มัน จื้อเป๋นบาลีว่าไงนะฮะ อันเนี้ย อุคฆฏิตัญญู วิปัตติตัญญู วิปัตติตัญญู อาหุเนย อาเนยยู อันเนี้ยนะ อนิยบุคคลน่ะ นัยยะ นัยยะ อ๋อ นัยยะ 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 นัยยะบุคคลครับ นัยยะนี่คือเป๋นจี๋ดอกบัวตี้ป๊นขี้เปอะมาหน้อยแล้ว แต่รอตี้พัฒนาเป๋นดอกบัวต่อไปตี้ขึ้นป๊นน้ำ ครับ อันนี้จะเป๋นได้ จะต้องสอนนักหน้อยก่ะ อ๋อ อันนี้ก็ต้องเพิ่ม เหมือนตุ๊หลวงสอนขะโยมสอนพระน้อยเนาะ ต้องใจ๊ไม้แส้หน้อยครับ เอามา วันนี้มาท่องหนังสือ ถ้าบ่ท่องโดนไม้แส้เนาะ มันโดนไม้แส้มา โอ้ กว่ามันจะปั่นปอนได้ เพราะมันสั้นเนาะ ครับ มันสั้น มันสั้นสู้นะ มันจะออกได้จะ จ๋นกว่าจะได้มาบวชนี่เนาะ ครับ ต้องเคี่ยวเข็ญเอาแล้วเอาแหมมาลุนก็ได้ดีอยู่ เพราะถ้าคนผายาปึกแต๊ว่านะ อันนี้มันจะบ่ปึกแต๊ๆ นะ ครับ ปึกน้อยๆ ครับ ถ้ามันปึกแต๊ๆ นี่ มันยังขี้เปอะอยู่ อันนั้นแหมประเภทสุดท้าย ครับ อันนี้มาเถิงประเภทนั้นเตื้อ ครับ แสดงว่าประเภทนี้ถึงแม้จะปึกตันอย่างใดก็จ้าง แต่ถ้าสอนแต๊ๆ สามารถฮู้ได้ ฮู้ได้ เหมือนดอกบัวตี้รอก๋านพัฒนา ใจ๊เวลาเมิน ครับ กว่าจะขึ้นมาป๊นน้ำ กว่าจะขึ้นป๊นน้ำนะ ต้องหลับต๋าดูครับ ว่าเฮาได้ลูกศิษย์ลูกหามาเนี่ย ครับ ใผเฮียนหนังสือเก่งพ่อง ใผท่องเก่ง ใผสอบเก่งอะหยังน่ะ มันจะมีบ่ใจ้หลายคนนะ มีคนสองคนเนี่ย อ๋อ ตี้เขามาเฮียนนะ หัวเขาบ่เต้ากั๋นเนาะ ครับ บ่เต้ากั๋น ความมีสติปัญญา ครับ บ่เต้ากั๋น ว่าแล้วเฮาหื้อเขาท่องน่ะ เอาเณรท่อง เขาไปหื้อเขาท่องเหมือนเดียวกั๋นนะ บทเดียวกั๋น คนนั้นได้ก่อน คนนั้นยังบ่ได้เลย โอ้ มันก็มีครับ แสดงว่าวันเนี้ยอย่างเปิ้นแบ่งว่าสี่จ๋ำพวกมันถูกต้อง แม่นครับ บางคนก็ฮู้เวยเก่ง ครับ บางคนหลายรอบ ครับ บางคนก็หลายรอบ บางคนก็ เมื่อก่อนเมื่อผมเป๋นเด็กขะโยมอะ มันต๋ายเนาะ ถ้าขาด ผมยังมันต๋ายบ่ได้ แต่เขาต๋ายพร้อมเดียวกั๋น มันครูบาเปิ้นบอกว่าเอาอ่าน ต๋ายแข่งกั๋นน่ะ ผมยังบ่ได้แต่ นึกว่าครูบาได้ก่อนเปิ้น เอ้า คนอื่นกะครับ เนาะ เขาเก่ง ผมก็ อันละ แค่ตี้อย่างตี้ครูบาว่าเนี่ย อันดับตี้อะ ตี้จะตี้สาม ตี้สามเนี่ยเนาะ ตี้สาม แล้วก็อันดับตี้หนึ่งนั้นน่ะมันไปไหนหมด อันนั้นมันซึกไปหมดแล้ว มันออกกั๋นนะ คนตี้ปึกอยู่วัดนี่นะ เออ แปลกนะเนาะ ฮะ คนตี้บ่ มันได้เปิ้งคนอี้เหรอ ครับ เออ เพราะพ่อแม่อันน่ะ ครับ คนตี้มันอยู่กับบ้านนี่เขาเนี่ย ตี้มันแบบว่าบ่ใค่เต๋มนั่นนะ เออ บ่ใค่เต๋ม พ่อแม่ได้ใจ๊นะ ตุ๊เจ้านี่บ่ใค่เต๋มบ่มีเนาะ บ่มี นี่ว่าตุ๊เจ้าบ่ใค่เต๋มนะ อยู่วัด พ่อแม่เนี่ย ของแต่พ่อลูกตี้บ่ใค่เต๋มเต้าใดเนี่ย มันได้ใจ๊ดีครับ อยู่กับบ้าน ถ้าคนตี้มันเก่งแล้วมันไปตางไก๋อะครับ เออ มันไปเฮียนฮู้ มันไปสร้างครอบครัว ไปก๋านงานตี้อื่น ครับ เพื่อความเจริญก้าวหน้าของมัน อย่างผมแต่ก่อนนี้ผมหื้ออยู่อันดับตี้สามกับตี้สองเนี่ย ถ้าเก่งอย่างเปิ้นหื้อไปแล้วเนาะ เออ อันนี้ก็คืออู้กั๋นไปเทียบคำสอนเทียบกับความเป๋นจริงเนาะ ครับ ว่าคนมันมีหลายประเภท ประเภทตี้สามนี่ก็คือนัยยะนี่ก็ โอ้ ต้องสอนเมินอยู่ ต้อง ครับ ใจ๊ขู่ ใจ๊พระเดชพระคุณ ใจ๊ไม้เรียวพ่อง อย่างผมยังกึ๊ดอะ ผมใค่เก่ง ผมใค่หมั่น ผมก็หมั่นท่องนั่นน่ะ หมั่นท่อง หมั่นท่อง แต่ว่าความจ๋ำมันจะเป๋น จ๋ำบ่ได้แม่น ยังก็ได้ก่อนขี้ลืมอะ เปิ้นท่องอันเตื้อสองเตื้อ เปิ้นจ๋ำ เฮานี่ 10 เตื้อ ครับ เจ้นจะจ๋ำ แม่น แต่ก็ได้อยู่ แต่เมิน ผมบ่แป๊จะโดนบ่กอก เวลาเปิ้นต๋ายอะครับ ครับ เณรต๋ายผมอะ เฮาอยู่กับเณรนะ สมมุติว่าเณรใหญ่ ผมเป๋นขะโยมครับ อ๋อ ผมเป๋นขะโยมเณรนั้น เณรนั้นเปิ้นก็ต้องสอนเนี่ย แต่ก่อนเปิ้นอย่างอี้นะครับ ถ้าอยู่กับคนนั้น คนนั้นต้องสอนครับ แล้วเวลาต๋ายนี่ต้องไปต๋ายตี้ครูบาครับ ตี้ท่าน แล้วเปิ้นจะว่าใผเฮียนแต๊บ่แต๊ครับ ใผปัญญาดีบ่ดี ความจ๋ำดีครับ ผมก็ไป เปิ้นหื้อไปนี่แล้วครับ ครูบานี่จะโดนอวดก็ว่าโดนตำหนิ โดนตำหนิว่าม ากกว่า ครับ จะตั้งใจ๋เฮียนแต๊ แต่ผยาปัญญาบ่ใค่ดีครับ มัน โอ้ ความจ๋ำ มันก็ดีอย่าง ถ้ามันดีแหละนี่ มันถ้าจะแบบได้อยู่เต้าบ่าเดียว ถ้าจะไปตางใดหั้นเนาะ ครับ จะได้เป๋นตุ๊หลวงเจ้าวัด ถ้าจะไปเป๋นงัวเป๋นควายก็ ลวกล้ำก็บ่ดี ครับ เก่งล้ำก็บ่ดี เพราะมัน คนเฮาธรรมชาติว่าเมื่อมีความฮู้ความสามารถมันก็ไปตางหน้าติ๊กๆ ครับ ไป ถ้าเป๋น ตี้กำโบราณว่า รู้อะไรก็ไม่สู้รู้วิชา รู้รักษาตั๋วรอดเป๋นยอดดีครับ ก็คือต๋อนนั้นเฮาฮู้พ่องฮู้ มันกั๋วนะครับ แต่ ก่อนนี้มันกั๋วอย่างใดครับ กั๋วจะล้ำหน้า กั๋วจะนี่ ก็เลยอยู่ว่าเฮียนอยู่ไปอยู่ไปก็ โอ้ ความเข้าใจ๋มันบ่เวย เหมือนอย่างต้านเนี่ย ความเข้าใจ๋ต้านเวยอะครับ แต่ผมนี่มัน จะไปอวดผู้เดียวกั๋นเนี่ย มันเวยอย่างต่างคนต่างลืมแล้ว อันเวยเวยนั่นพอมันมาเถิงอายุ 50 กว่านะ น่ะ สัญญาเป๋นของไม่เที่ยง เออ มัน ความจ๋ำได้หมายรู้มันก็เสื่อม ครับ เริ่มลืมแล้ว นะ แม่น มันเอาคืนหมดแล้ว 50 เถิงแล้วยังน่ะ โอ้ มันนั่นกะ ละเกินละ เออ เพราะว่า 50 ลืมหน้า 40 ลืมหลังกะ โอ้ ครับ แม่น อ๋อ เอ้า ครัวบัวสุดท้าย ประเภทสุดท้ายคือ ปรมัตถะ ปรมัตถะ ครับ ปรมัตถะ ปรมัตถะ คืออันนี้นี่มันเป๋นคนประเภทใด ประเภทตี้บ่เอาไหนเลยครับ สอนก็ดี เปิ้นอยากจะจูงกั๋นไปก่อน จะสอนต๋อนหลัง อันนี้บ่เอาไหนเลยครับ ประเภทนี้ลึก ลึกเซิ่งตี้ บ่ นานฮู้ นานจ๋ำ นาน เข้า สมมุติว่าเอามาอยู่วัด มาบวช มาเฮียนสอนต๋อนนึ่งแล้วก็ลึกอย่างเก่า ครับ บ่ฮู้บ่ายบ่ปอ แบบดอกบัวอันตี้สี่นี่นะ ครับ มันจึงบ่โผล่มาง่าย มันก็บุ่มอยู่หั้นนะ บ่ฮู้บ่ายบ่ปอ ยังไปทำบ่ดีแหม ครับ แล้วมันเหมือนข้าวมันบ่ออกมาบ่ได้ เป๋นอาหารของป๋า เขาอยาก เปิ้นบอกว่าอาหารของเต่า ป๋าเต่าจะกิ๋น มันบ่โผล่มาง่ายๆ ครับเนาะ มีเน่า มีอย่างนี้ไป ครับ มันจะเน่าอยู่ในขี้เปอะ คุยๆ อันนี้มันก็เปรียบเทียบกับคนดึกนะครับ อ๋อ ดื้อ ดื้อยังบ่ปอนะครับ ยังจะทำ ซึ่งอันนี้ครับ ก็เฮาขึ้นมาเทียบกับอันสังคมปัจจุบันเนาะ ครับ ตี้เฮาหันเฮาฮู้กั๋น ข่าวๆ ก็ดี โอ้ คนบางคนก็ลึกแต๊ลึกว่า เข้าคอกออกคอกเนาะ ครับ บุบป้อตี๋แม่ ครับ แม่นนะ ซ้ำแล้วซ้ำอีกก็บ่กั๋วบาปกั๋วกรรม บ่กั๋วบาปกั๋วกรรมครับ บางทีเขาไปคอก มันจะไปเยี่ยงนะ เขาไปสับยันออกมาครับ โอ้ พวกคนนะ ไป เอาไปสับตี้ไหน มันลุกในคอกมา ถ้ามัน เขาว่ามันสับ มันคำบ่ใจ้ครับ สับหื้อมันเป๋นเสือก็เป๋นฮูปอย่างนั้นนะครับ เออ มันงามบ่ได้ ถ้ามันงาม เออ ผมก็ยังบ่ฮักษา เดี๋ยวเขานะ เฮาอาบน้ำวันละสองเตื้อ มันได้ดำได้ นี่เขาซ้ำใค่ดำเนาะ ดำครับ เออ อันเนี้ยก็คือ มันมาจากคอกเนี่ย ความบ่ฮู้ ครับ ความหลงในอารมณ์เนาะ ตี้เปิ้นว่าโมหะ มันจะอยู่ โมหะ มันจะว่างครับ โมหะจริต หรือว่าความหลงตี้บ่เข้าใจ๋ว่า อันใดควรดีก็เป๋นเรื่องดี ก๋ายเป๋นเรื่องฮ้าย เห็นกงจักรเป๋นดอกบัวอีกอะ เออ นั่นน่ะ ครับ เห็นกงจักรเป๋นดอกบัวครับ เกยได้ยิน เกยได้ยินเนาะ ครับ เพราะว่าสาเหตุอย่างนึ่งก็คือ คนเฮาตี้จริงจิตพื้นฐานของคนเหล่านี้มันก็ปอๆ กั๋นตี้จะพัฒนาได้ แต่ด้วยวิบากกรรม อย่างนึ่งกรรมอดีตตี้เปิ้นได้สร้างมา มันบ่เกื้อหนุนหื้อเปิ้นได้ปะปบในสิ่งดีๆ หรือปะปบในสิ่งดีๆ บุญมันก็บ่เปิดหื้อมีสติปัญญาตวย บุญนั้นมันก็บ่ บัดนี้แล้วมันแทนตี้เปิ้น เออ ถ้าได้เฮียนฮู้ดี มีสติปัญญา ปัญญาดีก็จะพัฒนาตั๋วเองหื้อได้ปันป๊นตุ๊กข์หรอก ครับ แต่ด้วยวิบากกรรมตี้ได้สร้างมาหนักหน่วงน่ะ มันก็เหมือนเกิ้งว่ะ เออ เหมือนเมฆเป๋นฟ้า เกิ้งบ่ฮู้ ตี้มันบ่ฮู้ มันบ่เฮียนฮู้ แล้วมันเป๋นคนอั้น ครับ ก็กรรมมันนะครับเนาะ วิบากแห่งกรรมเก่ามันตวย แล้วกรรมปัจจุบันมันตวย มันนานฮู้ ครับ มันนานเข้าใจ๋ มันนานป๊น อย่าง แทนตี้ ครับเนาะ เอาถามหลักพุทธศาสนา เป้าหมายเฮาตี้สุดคือก๋านป๊นตุ๊กข์เนาะ ครับ แล้วทีนี้คนเฮาเป๋นจาวพุทธเหมือนกั๋นเนี่ย เฮาเปิ้นเกิดมาปะน้ำธรรมกำสอนอย่างเดียวกั๋น แต่ว่าเฮาปฏิบัติตั๋วได้บ่เต้ากั๋น อย่างกับคนบุคคลสี่ประเภทตี้ว่าน่ะ เหมือนบัวสี่ประเภทนี่นะ ครับ มัน บางคนก็อยู่ในศาสนาเดียวกั๋นนี่ละ ในหมู่บ้านเดียวกั๋น ในครอบครัวเดียวกั๋น ครับ อย่างเปิ้นว่าไม้ต่างป้อง ปี้น้องต่างใจ๋อะ แม่น ลูกป้อเดียวแม่เดียว นิสัยใจ๋คอก็แตกต่าง แตกต่าง ความกึ๊ดความอ่านแตกต่าง ครับ อันนี้เนี่ย ถ้าถามว่าเฮาจะไปเอาหยังมาเป๋นตั๋วกำหนดชี้วัดว่า เอ๊ะ ป้อแม่ก็เลี้ยงดูมาดีเหมือนกั๋น แล้วจะว่าแล้วบ่ได้ดีบ่เต้ากั๋น อาหารก๋านกิ๋นดูแลใจ๋ใส่ก็ โอ้ ก็บ่ใจ้ว่าฮักเลือกตี้ฮักมักตี้ชัง แต่ว่าคนยังได้ดีบ่เต้ากั๋น ครับ อันนี้ก็ยกหื้อเนี่ยเป๋นว่าวิบากแห่งกรรม ผลของกรรมตี้ได้กระทำมาบ่เต้ากั๋น บ่เต้ากั๋นนะ บ่เต้ากั๋น และเป้าหมายตี้สุดของชีวิตคือต้องก๋านพัฒนาตั๋วเองหื้อดีขึ้น แล้วก็จ๋นป๊นตุ๊กข์เนาะ แต่คนเหล่านี้ถ้ายังเป๋นอย่างกับว่าเป๋นบัวประเภทตี้สี่เนี่ย อันประเภทบัวใต้น้ำ บัวใต้ขี้เปอะเนี่ย ครับ มันก็จะต้องเวียนว่ายต๋ายเกิด โอ้ ในวัฏสงสารนี่เมินกว่าจะได้ป๊นตุ๊กข์ ตี้ต้านพระอาจ๋ารย์พระครูสุเมธบอกว่าเหมือนม้าน่ะ มันโดนเฆี่ยนนะครับ มันจะไม่แซ่ มันแรกมัน บัดนี้มันบอกเหนียวเนี่ยอย่างปาดจิ๊นนะครับ เอาไปเป๋นจิ๊นอย่างเดียว เออ ครับ แสดงว่า ปาด อันนี้ก็ได้ยินอู้กับพระครูสุเมธว่าก๋านฝึกม้าเนาะ ครับ ม้ามันบ่ใจ้ฝึกได้กู้ตั๋วหรอก เหมือนคนเนี่ยเนาะ ครับ ม้านี่ บัดนี้มันมีปัญหากับลิงเนี่ย ลิงขึ้นบ่าป๊าว เปิ้นบ่หื้อ เปิ้น อ๋อ แบนกะทิ เปิ้นบ่ยอมซื้อ ครับ บ่าป๊าวจากคนไทย หาว่าไทยไปทรมานเอาลิงขึ้นบ่าป๊าวน่ะ อ๋อ ลิงแล้วก็ตี้จริงลิงมันบ่ใจ้ฝึกได้กู้ตั๋ว พระอาจ๋ารย์ เหมือนม้าน่ะ เหมือนคนเหมือนกั๋น บ่ใจ้ว่าลิงตั๋วใดยับบ่ได้ฝึก ครับ ตั้งเขาอู้มัน เออ เปิ้นว่ามันบ่ใจ้ได้กู้ตั๋วลูก มันก็ต้องมีแววฉลาด อย่างหมาก็ดี อย่างกะตี้เปิ้นมาฝึก มันบ่ใจ้ได้กู้ตั๋ว ครับ นี่ม้าก็เหมือนกั๋น อย่างตี้ต้านพระครูว่า มันก็มีเป๋นประเภท ประเภทเหมือนคนเนี่ย ประเภทเหมือนครับ ครับ แล้วแต่บุญบารมีของเขาเหมือนกั๋น ครับ เนี่ย อย่าง ครับ หมาสุนัขเนี่ยนะ บางตั๋วมันฮู้เนาะ ตี้เปิ้นส่งมา ผมว่า อ๋อ มันฮู้ครับ มันจ้วยเหลือคนได้พ่องครับ โอ้ หมาออกนั้นมันยังเปิดโถส้วมคนเดียวได้เหรอ นั่นน่ะ มันพอมันฉี่แล้วมันก็กดน้ำคนเดียว ครับ มันเช็ด บ้านมันถูบ้านก็ได้ครับ มันหมาบางตั๋วตี้มันสอน มันสอน อันนี้เอ เฮาเรื่องวิบากกรรมอดีตชาติ มันถ้าจะเกยเป๋นมนุษย์มาก่อนกา ครับ เนาะ แล้วมันเกยสร้างกรรมดีมาก่อนพ่อง ไอ้ส่วนนึ่งอะ ตี้ได้สร้างคุณงามความดี ได้ถือศีลกิ๋นตานมาพ่อง แต่ว่ามันไปขัดบางสิ่งบางอย่างในชาตินี้ต้องมาเสวยผล หื้อได้มาเกิดเป๋นเดรัจฉาน เอามาเป๋นสัตว์เดรัจฉาน ครับ เป๋นหมา แต่ว่าบุญเก่าตี้เขาสร้างมันก็มาตวยอุปถัมภ์อยู่ว่า ครับ ถ้าได้เป๋นหมาก็จะเป๋นหมาตี้มีดีพิเศษกว่าคนอื่นหน้อยนึ่ง แม่น หรือว่าไปได้อยู่ในเจ้าของกาบ้านเมืองตี้ดี ตี้มันจะบ่ตุ๊กบ่ยาก อย่างนก ก้าตั๋วมันแปงละคนก็มีนะ อย่างนกแก้ว อย่างนกเอี้ยงอะ ครับ บางตั๋วมันอู้นะ แต่บางตั๋วมันก็บ่อู้นะ มันก็เกี่ยวกับอย่างอาจ๋ารย์ว่านะ กรรมวิบาก หรือว่ามันความ ครับ ครับ เต้ากั๋น เออ ต้านพระครูสถิต พระครูวิภาส สถิตธรคุณมาแล้ว ถ้าจะแล้วงานขาวดำแล้ว นิมนต์เน่อพระอาจ๋ารย์เน่อ ร่วมสนทนาตานไปเลอะ ครับ นิมนต์ เวลายังมีอยู่ อาจ๋ารย์ตี้เดิมเนี่ยนะ ครับ ตี้ว่างวันนี้ เนี่ย อู้กั๋นมาเนี่ยเนาะ ว่าคนเฮานั่น แต่เกิดมาปะปบเหมือนกั๋น แต่ศักยภาพบ่เต้าในก๋านตี้พัฒนาตนเอง บางทีป้อแม่เดียวกั๋น แต่ข้อสำคัญเนี่ย ป้อแม่ก็ดี เฮาก็ควรอุด ก็ต้องใจ๋ใส่ผ่อกอยลูก แล้วก็เป๋นแบบเบ้าตี้ดีกับลูก บ่ใจ้ว่า เออ มันถ้าวิบากกรรมมันเป๋นเนี่ยก็ปล่อยไปเต๊อะ บ่ใจ้ ครับ คนเฮา เฮาปลูกฝังสิ่งแนวตี้ดี วันนี้เขาอาจจะยังบ่หันคุณค่าว่า ตี้ป้อแม่ปากิ๋นปาตานปานำเนี่ย เกยหื้อเยียะหื้อหันเนี่ย เขาอาจจะบ่ได้ใส่ใจ๋คุณค่า แต่วันนึ่งเมื่อเขาเถิงเวลาของเขา เขาเฒ่าแก่มาก็ดี เฮาลับต๋าละโลกไปแล้ว เขาหวนระลึกเถิงนี่ เขาจะปิ๊กมาทำหาความดีเหมือนตี้เฮาทำกั๋นนะ วันนี้เขาอาจจะเกเรเกเสไปพ่อง อาจจะบ่เข้าวัดเข้าวาเหมือนตี้เฮาต้องก๋านพ่อง เพราะว่าก๋านงานหน้าตี้ของเขาก็ เขายังบ่ได้หันคุณค่าตั๋วนี้ แต่ ณ วันนึ่งเขาเองก็ต้องตวยก้นเฮาไป เรื่องความเฒ่าชราภาพเข้ามา ความเสื่อมโทรมเข้ามา มันก็จะเป๋นตั๋วสอนทำหื้อเขาหันคุณค่าของก๋านทำดี ของก๋านฮักษาความดีนี่ เขาอาจจะมานี้ แต่ว่าเขาอาจจะใหญ่มา พออายุกว่า 30 40 เขาฮู้สึกแล้ว เขาก็จะมา อาจจะปลีกตั๋วเข้ามาครับ ครับ แต่ก็มีกลุ่มก้อน มันก็บ่แน่นะ วัยละอ่อนวัย คนอายุตั้งแต่ 30 ลงมาชอบเข้าวัดเข้าวาก็มี ครับ ไปกิ๋นไปตาน ไปเป๋นกลุ่มเป๋นก้อน แต่ส่วนมากจะหันว่าจะต้องมีคนใหญ่นำไปเน่อ ครับ ก็ตั้งแต่ก็ไปโดยว่าป้อแม่ปาไป ปาไป ไป จะไปกลุ่มก้าของเขาแต๊ๆ นี่ก็มีน้อย มีน้อย ครับ แต่ว่าจะส่วนมากจะไปกับผู้ใหญ่ อย่างถ้าไปโรงเรียนครูก็นำครับ ครับ นำนักเรียนไป หรือว่าคณะเป๋นกลุ่มตี้ทำงานนี่นะ ครับ ไป อย่างหมู่ตี้ทำงานเนาะ อย่างฟาร์ม อย่างไอ้พวกเนี้ย ตี้ ฟาร์มหมู จะไปทำบุญตี้ท่านอาจารย์ ครับ วัด หมู่ฟาร์ม ต่างๆ ตี้เปิ้นไปทำเป๋นกลุ่มเป๋นก้อน ครับ ช่วงสั่งไอ้ ปฏิบัติ ตานเตียนนั่นก็มีหลายคณะตี้เปิ้นมาเป๋นกลุ่มเป๋นก้อน โดยตี้ว่าคนนำนั่นก็บ่ใจ้ว่าคนเฒ่าคนแก่หยัง แม่น แต่ว่าเปิ้นอาศัยว่าหน่วยงานนั้นมีนโยบาย ครับ อันนี้ก็เป๋นสิ่งตี้ดีตี้ว่า อย่างน้อยปี๋นึ่ง ปี๋นึ่งมีครั้งสองครั้งตี้เปิ้นทำเป๋นกลุ่มเป๋นก้อน ก็ดีกว่าบ่ทำเหียเลย บางทีพอเปิ้นอยู่ตวยกั๋นสองสามคน เปิ้นอาจจะเปลี่ยนกั๋น วันนี้ศีลนั้นเปิ้นไปศีลใหญ่ ครับ นิมนต์ นิมนต์ครับ ครับ นั่นน่ะกะ นิมนต์ต้านอาจ๋ารย์ต้านพระครู ครับ มาเถิงพอดีแล้ว พบปะศรัทธา ออกแก่แมตช์เบิดนั่นน่ะ ครับ ได้พบปะศรัทธาญาติโยม ครับ ขอนิมนต์ครับ มหันต์ ขอนอบน้อมแด่พระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นเหนือกระหม่อมจอมเกล้า ขอถวายความเคารพแสดงความนับถือมายังครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ตี้ฟังรายก๋านอยู่ตี้วัดตี้วาทุกรูปทุกต๋นทุกองค์ด้วยความเคารพในนับถือเป๋นอย่างสูงยิ่ง พร้อมกั๋นด้วยขอกราบคารวะแสดงความนับถือหลวงป้อพระครูวิภาสวรคุณตี้อยู่ห้องส่ง พร้อมกั๋นด้วยสวัสดีกับต้านพระครูกัลยาณประโมทย์ ผู้ร่วมออกรายก๋านด้วยกั๋นในวันนี้ครับผม ครับ สาธุ ขอความผาสุกฮ่มเย็นและความเจริญในธรรม จงได้บังเกิดมีกับมูลบรรดาศรัทธาต้านสาธุชน ป้อแม่เฒ่าแก่ ป้ออุ๊ยแม่หม่อน ปี้ป้าน้าอา ลูกเต้าเหล่าหลานจุผู้จุคน จุใหญ่น้อยใจ๋ยิ่งเน่อ ในวันนี้มาล่าจ๊าหน่อย ก็ขออภัยตวย ก็มีงานขาวดำในหมู่บ้านเป๋นคืนสุดท้าย ต้องไปสวดหื้อเปิ้น ดังนั้นก็มาล่าจ๊า ก็ขอสุมาอภัยมา ณ โอกาสนี้ตวย ขอเจริญปอนศรัทธาญาติโยม ต้านผู้ฟังทุกท่าน ลงนามตวยตี้คุมห้องส่งตี้ในตี้นี่ตวย ครับ เมื่อตะกี้ก็ก่อนตี้จะเข้าห้องส่ง ระหว่างก๋านเดินตางก็ลักเปิดแอป เปิดเปิ้นอู้สนทนากั๋นเรื่องบัวสี่เหล่า ก็เป๋นตี้ม่วนเนาะ ก็อย่างตี้ได้อู้กั๋นไปเนาะ คนเฮานั้น เฮาเกิดมาแล้วก็ล้วนแล้วแต่ว่าเฮาเกิดมาเพื่ออะหยัง เฮาเกิดมาเพราะว่าเฮาต้องมาใจ๊กรรมเก่า สอง เมื่อเกิดมาแล้วมาสร้างกรรมใหม่ สาม มุ่งไปสู่ความต๋ายเหมือนกั๋นทั้งนั้น ดังนั้นก๋านตี้เฮาทุกคนเกิดมาบ่เหมือนกั๋น ปี้น้องเผ่าปงวงศ์วรรณ ก๋านจากต๊องแม่มาเหมือนเดียวกั๋น ป้อเดียวแม่เดียวกั๋น มีความแตกต่างบ่เหมือนกั๋น แม้แต่กู้แฝด ตึงแฝดแท้ก็ดี แฝดเทียมก็ดี ยังมีความเป๋นอยู่ วิถีจีวิต ถึงแม้ว่าหน้าต๋าอาจจะคล้ายคลึงกั๋น แต่อุปลิกลักษณะนิสัยอาจจะบ่เหมือนกั๋น แม้แต่น้อยเดียวก็ได้ เพราะทุกคนมีกรรมเป๋นของตนเอง สร้างกรรมมาเหมือนกั๋น สังเกตเพราะว่าในวันนึ่งๆ ครับเนาะ บางวันนึ่งๆ ก็ยังเยียะก๋านทำงานบ่เหมือนกั๋นเป๊ะเลย ดังนั้นก๋านตี้แสดงความคิดความหัน ตลอดจ๋นเถิงก๋านแสดงออกตางก๋ายวาจาก็ดีเนี่ย มันก็เลยแตกต่างกั๋น จึงเป๋นเหตุหื้อ ฟ้าฮ้อง ฟ้าฮ้อง จึงเป๋นเหตุหื้อผลของก๋านกระทำจึงได้บ่เหมือนกั๋น ดังนั้นก๋านตี้เฮาได้หันลักษณะแบบนี้ก็ตรงกับหลักธรรมกำสั่งสอนของพระสัมมาสัมพุทธเจ้าว่า คนเฮานั้นน่ะ เฮามาใจ๊กรรมเก่าแล้วมาสร้างกรรมใหม่ เฮามาใจ๊กรรมเก่าก็ กรรมตี้เฮาได้มาคือรูปร่างหน้าต๋า สติปัญญา ปัญญา ตลอดจ๋นเถิงป้อแม่เป๋นผู้หื้อกำเนิดเฮาเนี่ย เฮาจะแตกต่างกั๋น เฮาเลือกบ่ได้ เฮาเกิดมาเฮาต้องได้อย่างอี้แน่นอน กรรมเป๋นผู้สร้างเฮามาลักษณะแบบนี้ สูงขาว สูงต่ำดำขาว หุ่นฮ่างหน้าต๋า ได้มาเฉพาะกรรมเก่าก๋านกระทำ อย่างตี้เปิ้นออกในธรรมเนาะ คนเฮาแต่หน้าต๋าดีก็เพราะว่ามีศีล ร่างก๋าย 32 องค์ครบถ้วนมาก่อน โดยบริบูรณ์สมบูรณ์ บ่เป๋นคนพิกลพิการอะหยังต่างๆ ทางด้านร่างก๋ายและสติปัญญา ปัญญาเนี่ย เพราะเฮาได้ฮักษาศีล เกิดมาในตระกูลป้อแม่ตี้มีทรัพย์สมบัติ ทรัพย์สินสิริคารอุดมสมบูรณ์ทุกอย่าง เพราะว่าเป๋นผู้ตี้มาหื้อตานมาก่อน ส่วนคนตี้มีสติปัญญา ปัญญา ก็เพราะว่าได้เจริญเมตต๋าภาวนา เจริญสติ ทำหื้อเกิดสติปัญญา ปัญญา ดังนั้นคนเกิดมาอย่างตี้ทบทวนหน่อยว่า ตี้หน้าต๋าเหมือนกั๋นกู้แฝดนี่ก็ดีนะ จะได้ว่าบ่เหมือนกั๋นทางด้านความคิดความหัน แม้แต่ผลกรรมตี้จะต้องไปเสวยในอนาคตไปหน้า สามีภรรยาก็บ่ใจ้คนเดียวกั๋น คนละคนกั๋น ก็เพราะว่าเปิ้นมาสร้างกรรมสร้างเวรบ่เหมือนกั๋น ดังนั้นก๋านตี้เฮาทุกคนบ่ประมาท หมั่นสร้างกรรมดี เพราะกรรมดีจะปาเฮาไปสู่ตี้ดี กรรมดีจะปาเฮาทุกคนทุกท่านได้ไปปบปะในสิ่งตี้ดีๆ แม้แต่ตี้เฮาจะต๋ายไปแล้ว กรรมดีย่อมจะนำปาเฮาต้านตังหลายไปสู่สุคติ ดังนั้นก๋านตี้เฮาได้ฟัง ได้มีโอกาสฟังครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตังหลายก็ดี ผู้ฮู้นักปราชญ์ก็ดี ป้อน้อยป้อหนานก็ดี ได้อู้เอ่ยเกี่ยวกับเรื่องกรรมเรื่องเวรเนี่ย มันตึงบ่ป๊นไปไหนอะ เฮาก็หมั่นฮู้คิงไว้ หมั่นฮู้คิงก็หมายว่าหมั่นตรึกหมั่นตรอง หมั่นพินิจพิจารณาดูว่ามันเป๋นจริงดังอั้นก่อ สมมุติว่าเฮาตื่นจื้นขึ้นมาเนี่ย ถ้าหากว่าเฮาทำจิตใจ๋หื้อผ่องใส หลังจากตี้เฮาทำภารกิจส่วนตั๋วเสร็จสรรพเรียบร้อยเนี่ย บ่หื้อจิตใจ๋เฮาขุ่นข้องหมองมัวเนี่ย หันอะหยังก็ยิ้มไว้ก่อนนั้นน่ะ แม้นว่าจะมีอะหยังปัญหาอะหยังกั๋นมา ยิ้ม ยิ้มเสร็จแล้วอู้ดีๆ อู้ดีๆ แสดงทางวาจ๋าเนาะ ยิ้มเนี่ยเปิ้นถือว่าแสดงออกทางก๋าย หันอะหยังก็ถือว่าเป๋นสิ่งตี้เฮาจะต้องทำหื้อดีอะ ทำหื้อดี บ่ขี้โขดขี้มิ่ง ถ้าวันใดตี้เฮาตื่นจื้นขึ้นมา กึ๊ดเครียด โขดขี้มิ่ง เรื่องตี้ผ่านมาก็ดี โขดตี้เรื่องตี้จะไปตังหน้าก็ดี วันนั้นเฮาลองถามตั๋วเก่าว่าเฮามีความสุขหรือว่าเฮามีความตุ๊กข์ แน่นอนว่าทุกคนจะตอบว่าตั๋วเองตุ๊กข์ใจ๋ บ่มีความสุข ฉันใดก็ฉันนั้น ถ้าหากว่าเฮาทำสิ่งอะหยังตี้ตื่นจื้นขึ้นมาปุ๊บเนี่ย เฮาทำจิตใจ๋ของเฮาผ่องใสไว้ก่อน ทำจิตใจ๋ของเฮาหื้อเป๋นปกติดีงามไว้ก่อน เรื่องราวอะหยังต่างๆ เกิดขึ้นกับตนกับตั๋วเฮาก็ดี ตี้เผชิญต่อไปตังหน้าก็ดีเนี่ย เฮาตั้งสติไว้ก่อน นาคบคิดไป ตั้งสติแล้วก็ก้อยพิจารณาคบคิดไป เมื่อตั้งสติได้ มันสงบ ปัญญามันเกิด มันสงบ สติในตั๋วเนี้ยจะทำหื้อจิตใจ๋เฮาสงบ เมื่อจิตใจ๋เฮาสงบ สิ่งต่างๆ ตี้เป๋นความคิดออกมา มันก็จะเป๋นความคิดตี้ได้รับก๋านกลั่นกรองจากผญา จากปัญญา มันก็จะเป๋นความคิดไปในทางตี้บวก คิดบวก บ่คิดลบ ทุกสิ่งทุกอย่างมันเกิดขึ้นตั้งอยู่และดับไปเหมือนกั๋นทั้งนั้น อย่างตี้เฮาได้ฮู้กั๋น ได้ยินได้ฟังมาเมินละ เฮาสร้างอารมณ์บวกหื้อมันเกิดขึ้นกับเฮาบ่อยๆ ทำอย่างเนี้ยเป๋นประจ๋ำ มันก็จะก๋ายเป๋นนิสัย นิสัยตั๋วเนี้ยก็จะทำปาหื้อเฮาทุกคนทุกท่านนะ เปลี่ยนบุคลิกลักษณะ อย่างคนตี้บ่ขี้เกียจ บ่ขี้โขด บ่ขี้เกียจ มันก็จะก๋ายเป๋นคนตี้อยู่ใก้ก็มี ได้หันก็มีความสุข เข้าใก้ก็มีความอบอุ่น อุ่นอกอุ่นใจ๋ แม้แต่ว่าคบค้าสมาคมก็มีความฮู้สึกว่าปลอดภัย อยากเข้าใก้ อยู่ใก้ชิด มันมีความสุข ดังนั้นก๋านตี้เฮาทุกคนต้องก๋านจะหื้อสิ่งแวดล้อม สิ่งรอบๆ รอบล้อมตั๋วเฮามีความสุข เฮาก็หมั่นฝึกจิตฝึกใจ๋ของเฮาเนี้ย ฝึกจิตฝึกใจ๋ของเฮาเนาะ จะเป๋นบัวเหล่าใดก็ต๋ามเต๊อะ มันสามารถฝึกฝนพัฒนาตนได้ทั้งนั้น แม้แต่บัวเหล่าตี้สี่ ถ้าว่าเริ่มต้นตี้ดี ก็สามารถตี้จะเป๋นบัวเหล่าตี้สาม เหล่าตี้สอง เหล่าตี้นึ่ง เพราะบัวเหล่าตี้นึ่ง ตี้สอง ตี้สาม ก็ล้วนละมาจากบัวเหล่าตี้สี่เหมือนกั๋นทั้งนั้น ออกจากดินเหมือนกั๋น เฮาจะไปประมาทดูแควนของบุญบารมีของตั๋วเก่า เฮาจะไปกึ๊ดใจ๋ว่า โอ้ เฮาดูฮู้สึกเปรียบเทียบกับคนอื่นแล้วฮู้สึกน้อยเนื้อต่ำใจ๋ เป๋นคนตี้ อย่างใด ต่ำต้อยด้อยค่ากา เฮาจะไปกึ๊ดว่าเฮาคงทำบ่ดีบ่ได้ บ่ใจ้ กึ๊ดเหียใหม่ กึ๊ดเหียใหม่ว่าเฮาทุกคนเฮามีก๋านเปลี่ยนแปลงได้เหมือนกั๋นทั้งนั้น เฮากึ๊ดเหียว่าทุกคนเกิดมาใจ๊กรรมเก่า เฮาต้องฮับกรรมเก่าของเฮาตี้เฮาเกยทำ แล้วเอามาเป๋นข้อคิดว่ากรรมเก่าเฮาทำบ่ดีมาลู่เนี่ย เฮาเถิงได้อัตภาพลักษณะแบบนี้ ได้มาเจอสิ่งตี้บ่ดีอย่างนี้ แล้วเฮาหวนมาทำสิ่งตี้ดีใหม่ๆ คือสร้างกรรมใหม่ สร้างกรรมใหม่คือกรรมตี้ดี เป๋นคนตี้ อย่างตี้ว่านั่นแหละ มีจิตใจ๋อบอ้อมอารี เปิ้นมีก๋านมีงานก็จ้วยเหลือเฟือฟายสังคม เฮาก็จ้วยเปิ้นไป จะไปเป๋นคนขี้เกียจขี้คร้าน จะไปเอารัดเอาเปรียบคนอื่น จะไปหันแก่ตั๋ว คอยจ้วยเหลือเฟือฟาย บ่ว่างานต๋นและงานส่วนรวม เฮาก็จ้วยเปิ้นไปในสังคม อันนี้แหละ บุญกุศลจะก๊ำจุนอุดหนุนเฮา จะเปลี่ยนวิถีชีวิตของเฮาได้ ถ้าหากว่าเฮาเปลี่ยนพฤติกรรมของเฮา ก๋านกระทำของเฮาหื้อดีขึ้นเนาะ ดังนั้นอยู่ตี้ต๋นตั๋วของเฮาทุกคนทุกท่านเน่อ เฮาจะเปลี่ยนวิถีของเฮา ใจ๊กรรมเก่า แล้วก็ทำกรรมใหม่ กรรมใหม่ตั๋วนี้จะปรากฏผลเฮาหันในอนาคตไปหน้าได้ 70 เปอร์เซ็นต์ 30 ลิขิตฟ้า 70 ต้องฝ่าฟัน อย่างเพลงตี้เปิ้นว่ากั๋น ดังนั้น 70 เปอร์เซ็นต์เนี่ย หื้อเฮาทุกคนทุกท่านสร้างความดีเอาไว้นักๆ นะ ก็จะเป๋นผลดีสืบต่อไป 3 ทุ่มเกิ่งแล้วเนาะ เปิดสายกะ ครับ เปิดสาย ขอวางสายเนาะ ต๋อนนี้ครบถ้วนบริบูรณ์สมบูรณ์ อู้กั๋นสามคน ตะกี้บ่ได้สนทนาตะเปิ้นสักกำ แต่ฮับฟังนะครับ ได้ฟังมาอยู่ นะครับ 052010084 โทรเข้ามาเน่อ ครับ เปิดสายแล้วเนาะ เปิดสายเนาะ ขออนุญาต โทรเข้ามาเน่อ ต๋อนนี้ใผจะโทรก่อนเนาะ 052010084 ครับ ญาติโยมก็ฮับฟังอยู่ตางบ้าน ก็โทรมาหื้อก๋ำลังใจ๋กั๋นเน่อ ว่าตี้ไหนฟังอยู่ก็ ครับผม ครับ เอาอย่างดักแสบ มันตันตี้กั๋นเนาะ เปิดกะ 052010084 ไฟบ่ออกนะครับ มา มันตันแต่ละ มาแล้ว สายตี้นึ่ง สาย โยมหยังตี้ไหนวะเน่อ จากตางใด ครับ อ้าว สายตี้นึ่ง ลองโทรฮับสาย ครับ สายตี้นึ่งเน่อ เจริญปอน ไหว้สาเจ้า แม่ปานี สาธุ โอ้ ตกจุ่มเนื้อเย็นใจ๋ดีเนาะแม่เนาะ ยังกั๋นน่ะ น่ะ ลักกั๋วอะละ นี่กั๋นเน่อ ก็ฮ้องเหมือนกั๋นนะแม่ เอา สาธุ สาธุ แม่นะ อ๋อ นี่ติดก่อนเปิ้นได้แม่แต๊ เออ สาธุ สาธุ แม่ปานีต้นเผิ้ง นี่บ้านต้นเผิ้งเนาะ สายแรกครับ สายแรกเข้ามาแล้ว สายตี้สองจะเป๋นใผตางใดจ๊ะ อุบาสกหรือว่าอุบาสิกาเนาะ เจริญปอน เวียงป่าเป้ามาแล้ว เออ แม่สีดา มาแม่สีดาคนงามโทร หลับละก้า อู้จ๋ากั๋นสักหน้อย คนมันหลาย เออ ดักแสบ เออ ดักไปหั้นแล้ว แม่สีดา เออ สายหลุดไปแล้วก้า เออ ค่อยโทรมาใหม่เนาะ เขาก็ได้ยินนะ เออ อ่ะ เออ ก็โทรมาใหม่ก็แล้วกั๋นเนาะ ถ้าจะยุ่งติด ใจ๋ โพสต์มา มาลุ้นให้หน่อย 052010084 ขอฮับสายสายนี้กั๋นเน่อ สายตางใดจ๊ะ เจริญปอน เจริญปอน ติดแล้วเน่อ ไหว้สาเจ้า เจริญปอน แม่โทรจากไหน รายงานตั๋วหน่อย จากแม่ปานีฝางเจ้า โอ้ แม่ปานีคนตี้สอง ปานีเมืองฝาง แม่มาวขี้เหล็ก แม่มาวขี้เหล็กแม่เนาะ เจ้า ฟังแล้วมันมีสาระเนาะ อย่างเปิ้นว่าฟังแล้วฟังแถมเนี่ยเนาะ ฟังแล้วฟังแถม ฟังแล้วฟังแถม ลืมแล้วก็ฟังใหม่เลยกะ เจ้า ก็เรื่อง ฟังครั้งเดียวก็ยังว่านะ ถ้าเผื่อปิ๊กมาถามกำเขาก็ ลืมไปแล้ว ลืมไปละ ขนาดตุ๊ยังลืมแม่เฮ้ย อันใดเป๋นอันใดแหมฮู้เนี่ย เจ้า ก็ต้องฟังแล้วฟังแถม อยากฟังซ้ำเนาะ ครับ เจ้ายังลืม ยินดีจะนั่งนะแม่เน่อ เจ้า เจ้า สาธุ ให้กำลังใจ๋ต้านนั้นทุกต๋นทุกองค์ ทั้งสามต๋นสามองค์นะเจ้า สาธุ เจริญพร แม่ อันนี้ก็แม่ปานีฝาง แม่ปานีเมืองฝาง เออ แม่มาวขี้เหล็กเนาะ เมื่อกี้แม่ปานี สายต่อไป เพิ่ง มันเห็นแม่มาวนึ่ง เจริญปอน โอ้ หลุด เออ หลุดไปละ หลุดไปแล้ว อ่ะ ครับ ขออภัยเน่อ โทรเข้ามาใหม่เน่อ สายนี้นะ เนาะ หลุดไปเอง 052010084 เจริญปอน เออ กดพักสาย เนี่ย เออ อย่างนั้น เออ กดพักสาย อ่ะ ขออภัยเน่อ พักสายไปหั้นนี้ สายเข้ามาเรื่อยๆ อ้าว สายนี้ เป๋นใผตางใดจ๊ะ เจริญปอน ไหว้สาครับ ท่านครู เจริญปอน ป้อโทรจากไหน รายงานตั๋วหน่อย จากป้อหนานประเสริฐ ป้อหนานแดงนะครับ โอ้ ป้อหนานประเสริฐ ป้อหนานประเสริฐ นาน้อยนะป้อเนาะ ครับ นาน้อยครับ ติดต๋ามรับฟังประจ๋ำทุกวัน วัน ทุกองค์ครับ โอ้ สาธุ สาธุ ป้อฟังกับใผหั้น ป้อฟัง ฟังคนเดียวผมนะครับ อ๋อ ฟังคนเดียว แล้วก็อันตังปุ้นมีฟ้ามีฝนก่อป้อ อันฝนบ่ค่อยตกครับ 2-3 วันนั้นครับครูครับ โอ้ ตังนี้ตกเน่อ เมื่อแลงนี่นะ เมื่อค่ำนี่นะ ครับ มีแต่มืดครึ้มครับ ท่านครูครับ เออ อันนี้ตกครึ่ง ครึ่งไปเลยเนี่ย ครึ่ง ฟ้าฮ้องตวยนะป้อ ตี้นี่อะ ฟ้าฮ้อง เออ แหมวันใจ๋เย็นๆ วันสองวันจะไปเถิงละ เออ เอาฝนไปตางปุ้นพ่องเนาะ เออ อันยินดีจะนักป้อเน่อ ตกตี้นาน้อยเปิ้น ครับ ขอให้ท่านครูอยู่ดีมีสุขกั๋นกู้ต๋นกู้องค์นะครับ เออ สาธุ สาธุ อยู่ดีมีสุขเหมือนกั๋นเน่อป้อเน่อ ป้อประเสริฐ ป้อประเสริฐ เมืองน่าน นาน้อย เมืองน่าน ป้อประเสริฐ อ๋อ เสริฐ ประเสริฐ ครับผม อ๋อ ป้อประเสริฐ นะ อ้าว ต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู โยม โยมโกวิทมาแล้ว เจริญปอน ว่าจะได้โยมนี่ ครับ ฟังกันแต่ว่า โอ้ เวลานั่นละผม บ่กล้าโทรมาหาเลย จะบ่นมันตามแนบลึ่งลึ่ง เออ อย่างนั้น มันก็หายังน่ะ ก็นักอะ ต้องปู๊นตะกี้ก็ฮ้อง ตึงฝน ตึงฟ้าเนาะ แม่นละ โอ้ ติดตามอยู่ตลอดเวลานะ ไปโทรหา ไปยังก็คือโทรหา เห็นว่าก็หลายเตื้อหลายทีแล้วบ่ได้โทรหา เอา โทร ก็โทรมาพ่องกะ มันเมินก็หล่อนล่อสักเตื้อกั๋นเนาะ ปล่อยให้หมู่ใหม่ๆ เปิ้นโทรให้พ่องกันแล้วก็ โอ้ เดี๋ยวนี้มันเมินแล้วหลอนมา เออ อากะ อากะ เออ เอา รายงานต้านพระครูครับ ต้านพระผมยังติดตามอยู่เลยกะ โอ้ ยินดี ยินดีจัดนักเน้อ เป็นกำลังใจให้ต้านพระครูสามต๋นสามองค์อยู่นะครับ เจริญพร ยินดีเน้อ พ่อโกวิท เจริญพร เจริญพรเน้อ อันนี้โยมโกวิท ครับ บ้านดอยหลังถ้ำ อำเภอบ้านโฮ่ง ศรีเตี้ยเนาะ ครับ สายต่อไป เจริญปอน กราบไหว้สาเจ้า ต้านพระคุณเจ้าสามต๋นสามองค์ แม่เพียร อันนี้ลำพะเยากั๋นนะแม่เนาะ แม่เพียร แม่กัญจนา แม่เพียรเจ้า แม่กัญจนา จูน พะเยา เป๋นจะใดพ่องแม่ ฟ้าฝนมีก่อตังปู๊น วันนี้เจ้าไล่มาตังเพศกิ๋นเดี่ยวฝนนะ ไล่มากิ๋นเดี่ยว แม่ขนาดนี้ โอ้ กั๋นใจ๋เย็นๆ ใจ๋เย็นๆ ถ้ามันหนีมาตึงนี้แม่เหย ใก้มันละ เอาเยอะ สบายอกสบายใจ๋ ฟังกั๋นไปเนาะแม่เนาะ ได้ เอาให้ก๋ำลังใจ๋ต้านพระคุณเจ้าตึงสามต๋นสามองค์เลยเจ้า สาธุ ยินดีจัดนักเน้อ สาธุ อนุโมทนาเน้อ แม่เพียรเนาะ แม่เพียรบ้านใหม่กัญจนา ครับ อำเภอจูน จังหวัดพะเยา จังหลงเหมือนกั๋นนะ ครับ แม่เพียร เจริญปอน เจริญปอนติดแล้วเน้อ อู้ได้เลย ฟังอยู่เน้อ ครับ อยู่ฝางบ้านเสาหินเจ้า แม่หยัง จื้อ แม่หยังก่อ แม่เน็ตเจ้า แม่เน็ตสมล่าง บ้านเสาหิน แม่เน็ต แม่ เอาฝางนะแม่เนาะ วันตี้ 12 นี่ยังก็จะได้ไป อ๋อ ดีก่ะ เออ มา ตี้อันฝายหินน่ะ อ๋อ ตี้วัดฝายหินนะแม่เนาะ มาอยู่ ไปอยู่แม่ ถ้าจะได้ไปอยู่ก็หา กะว่าจะไปกั๋นอยู่แม่เนาะ กะกั๋นไปอยู่ ตี้ 12 ปะกั๋นตี้หั้นเน้อ ถ้าไปแม่ก็บอก อันนี้แม่นิดตี้โทรมาวันนั้นนี่เน้อ อากะ เพื่อนนั่งใก้ๆ กั๋นนั่ง แล้วก็อันจะถามว่าคนไหนคนไหนตี้ยกมือขึ้นเน้อ นั่นกะ นั่นกะ ได้โชว์ตั๋ว คนไหนเนี่ย บางคนมันจะนักกั๋นเนาะ ใก้ๆ กั๋นนั่งจ้ะ แล้วแม่เกยหันตุ๊เจ้าก่อ เจ้า แม่เกยหันตุ๊เจ้าหมดนี่ แม่เกยหันตุ๊เจ้าสามสิบสามต๋นนี่แล้วเนาะแม่เนาะ เออ ข้าก็จ๋ำมานะ ข้าจ๋ำก็อัน ข้านั้นบรรยงอะนะ เออ นั่น เออ อ่ะ คงจะได้ปะกั๋นเนาะตั๊กเน้อ บ้านอุดมน่ะ อ๋อ บ้านอุดมเนาะ อ๋อ ก็ดีละ ได้ปะกั๋นแล้วเนาะ สาธุเน้อแม่เน้อ บุญฮักษา สาธุ ยินดี สาธุ อนุโมทนา ก็คือมาปะกั๋นละ แม่นิด เอาละ แม่ อนุโมทนาเน้อ 052010084 สายตี้ โทรเข้ามา แปด ได้ สายต่อไป สายตี้แปด ตังใดจ๊า แม่ญิงกับป้อจาย อุบาสก อุบาสิกา เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู ต้านสามต๋นสามองค์เจ้า อ้าว รายงานตั๋วเลยแม่ แม่หยังก่อนี่ แม่คำนวณ แจ้ซ้อนเจ้า อ๋อ แจ้ซ้อน ลำปาง แม่คำนวณ เจ้า อำเภอเมืองปานเจ้า ฝนตกก่อ แจ้ซ้อน ฝนตกก่อ แจ้ซ้อนนี่ เจ้า เมืองปานเจ้า มันเมืองปานนี่ฝนตกก่อ ตก เมื่อคืนตก กลางคืนก็ไปนี่ตก แล้วก็วันนี้ตกเจ้า เออ นั่นกะมันมาเพลละนี้ ทั้งฝนทั้งลมเจ้า โอ้ ปอดีอยู่เนาะ เจ้า เอา ไฮ่นาได้ทำกั๋นแล้วเนาะ ปลูกข้าวปลูกนาหว่านกล้ากั๋นหมดแล้วเนาะ โอ้ ก็จะเต๋มลำเดียว โอ้ เวยละ ดีละ บ้านเฮากะ ปลูกเวยก่อตังเพเนาะ ปูนฝนขึ้นมาก่อน น้ำแม่มอนแล้วก็เจ้า มันตกมา อ๋อ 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 ดีละ น้ำปะเลอะเจ้า อ๋อ น้ำปะเลอะเนาะ ดี เจ้า ยินดีจ๊าดนักเน้อแม่เน้อ เจ้า ไปติดตามตลอดเจ้า เอา สา ธุ แม่คำนวณ สาธุ แม่คำนวณ บ้านแจ้ซ้อน แจ้ซ้อน อำเภอเมืองปาน สายต่อไป 052010084 จะเป๋นใผตังใดก็ฮับสายนี้ก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่โทรจากไหน รายงานตั๋วได้เลย โทรจากแจ้ห่มเจ้า แจ้ห่ม แม่หยัง แม่จื้อหยังก่อ แม่ยอดโสภาเจ้า แม่ยอดโสภา เจ้า จากศรีบุญเรือง บ้านศรีบุญเรือง ศรีบุญเรืองเนาะ อำเภอหยังก่อ เจ้า อำเภอเกาะคากา บ่ใจ้เจ้า อำเภอ ศรีบุญเรือง อำเภอเมือง ศรีบุญเรือง อำเภอแจ้ห่ม อ๋อ แจ้ห่ม ลำปาง แจ้ห่ม บ้านศรีบุญเรือง อำเภอแจ้ห่ม จังหวัดลำปาง แม่ฟังกั๋นกี่คน แม่ฟังกั๋นหลายก่อตังปุ้น ฟังกั๋นสองสามคนเนี่ย อ๋อ แม่ฟังตี้บ้านเฮาเนาะ แม่ แม่แต่บ่เฒ่านักเต๊อะก้า แม่อายุเต้าใดปี๋นี้ แม่อายุ 66 แล้ว อ๋อ 66 แล้ว นอนวัดแล้วเนาะ เจ้า โอ้ ดีแล้ว นอนเฝ้า มีเจ้าหมู่บ่ เออ ถ้ามีหมู่ก็ไปนะแม่เนาะ มีหมู่ก็ไปอยู่ เอา สาธุ อนุโมทนาเน้อ เจ้า จะเป๋นตี้เปิ้งตี้อิงหั้นเนาะ สาธุ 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 เจ้า สาธุ แม่ยอดโสภา แม่ยอด นามสกุลโสภา มันครั้งแรกแต๊ ลำปาง มันบ่เกยได้ยินผมว่า แต่คุ้นหูอยู่ เจริญปอน เจ้า ไหว้สาเจ้า แม่พะเยาเน้อ แม่หยัง แม่สาง แม่ระดา ผจุนเจ้า แม่ระดา อ๋อ แม่ระดา บ้านเข้ากำ มา แล้ว มาแล้ว บ้านห้วยเข้าก ำ กดได้ก็บ่ติดง่ายๆ เจ้า กด นี่แม่ผ่อในเฟซเจ้า อ๋อ แม่ผ่อเฟซก้า เจ้า เออ ตั๊กตายเน้อ ตั๊กตายในเฟซ เจ้า สาธุ อนุโมทนา กำลังใจ๋เน้อ สามองค์สามองค์ โอ้ สาธุ ยินดีจ๊าดนักเน้อแม่เน้อ ติดต๋ามกั๋นไปเรื่อยๆ นะ เจ้า แม่ฟังตลอดเจ้า ฟังตลอดดีแล้ว สาธุ อนุโมทนาเนาะ สาธุ ห้วยเข้ากำ เจ้า ยินดีเน้อ เจ้า เจริญปอน สาธุ เจริญปอน สาธุ 052010084 อ๋อ สายนี้จากตังใด โยมป้อใจ๋กับโยมแม่ญิงเนาะ ฮับสาย เจริญปอน แม่ เจริญ เอ้า ยินดีจ๊าดนัก แม่โทรจากไหน ใน เจ้า อำเภอลี้เจ้า อำเภอลี้ บ้านบวก บ้านบวก ลี้ อำเภอลี้ แม่จื้อหยังก่อ แม่หลง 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 เออ บ้านบวก แม่หลง บ้านบวก ลี้ ละปูน เออ น่ากะ ติดต๋ามเป๋นประจ๋ำแม่เนาะ ชัดเจน ชัดเจน ชัดเจนเนาะแม่เนาะ ใก้สถานีหั้น ชัดเจน อนุโมทนาเน้อแม่เน้อ เจ้าแม่อำพรก็ว่าเนาะ ยิน อำเภอลี้ ยินดีจ๊าดนักเนาะ อาจารย์เตียนเจ้าบ้านหยังก็บอก สาธุ บ้านหลังอำเภอ 052010084 สายนี้สายต่อไป เจริญปอน เจริญปอน ติดแล้วเน้อ ฟังตางโทรศัพท์เน้อ ฮัลโหล ขออนุญาต 052010084 ฟังตางวิทยุเอาเน้อ เออ ตางโทรศัพท์เน้อ เจริญปอน ไหว้สาเจ้า จากตังใด แม่รายงานตั๋วหน่อย บ้านขวาง โอ้ บ่โทรเมินจ๋ำบ่ได้ จ๋ำเสียงบ่ได้ แม่อวน แม่อวนน่ะ เออ แม่อวน ขาย จ๋ำเสียงบ่ได้ เจริญพรนะแม่อวนเน้อ เออ ถ้าเสียง จ๋ำเสียงผู้บ่ได้อะ อีหยังแควนก็จ๋ำได้ก่ะ บอกว่าสันขวางนี่จ๋ำได้แล้วนะแม่อวนนะ ดีแล้ว ดีแล้ว ได้แม่ ปูหินวิหาร เออ สาธุเน้อ จ้วยกั๋น คนละตารางเมตรก็ยังดีเนาะ ครับ น่าจะได้ ครับ อ้าว สาธุเน่อ แม่อวน อ๋อ ขออายุมั่นยืนยาวเน่อ แม่อวนเน่อ สาธุ สาธุ เจริญปอน เจริญปอน แม่อวน แม่อวน เป๋นประจ๋ำ ปี้น้องดอยหล่อ แม่อวน บ้านสันขวาง บ้านสันขวาง ตำบลสันติสุข เจริญปอน แม่ แม่หยังก่อ ลืมไปละ เสียงจ๋ำได้อยู่นะ คับคล้ายคับคา บ้านตาง ตำบลคูเวียง อันนั้นเนาะ นั่นเนาะ นั่นเนาะ แม่หยังก่อนี่ แม่แสงทอง เออ แม่แสงทอง แม่แสงทอง จ๋ำได้ก็คืออันบ้านตางคูเวียงเนี่ย เอกลักษณ์แต๊ๆ ละ แม่ฟังตี้ใผหั้นแม่ เออ ฟังคนเดียวแม่จ้ะ แม่ฟังคนเดียวอี้ ฟังคนเดียว แต่ลูกก็อยู่ลุ่มมัน อ๋อ ลูกฟังได้ยินถี่ว่ะ เออ ได้ยินอยู่ ลูกก็อยู่ลุ่ม อยู่จั๊นลุ่ม อยู่จั๊นลุ่ม แม่อยู่จั๊นบน เจ้า เอาฟังตั้งแต่แรกแล้วกั๋น ตั้งแต่เปิดมาใหม่ๆ แล้วกั๋น แม่ก็รู้ว่ากั๋นฟังนี่ ฟังตู่มาหลายปี๋แล้ว อ๋อ อ๋อ ดีแล้วกั๋น แม่อายุเต้าใดเนี่ย เสียง ปี๋นี้อายุเต้าใดแล้วแม่อายุอะ อายุได้ 65 ประมาณนี้นะเจ้า 65 โอ้โต้ ยังได้เป๋น สว ได้บ่กี่ปี๋มานี้นะแม่เนาะ ได้เงินเดือนแล้วเนาะ ยังเป๋น อสม อยู่นะเจ้า ยังเป๋น อสม อยู่ เก่งเนาะ แข็งแรง จิตอาสาได้ไปหมดเจ้า โอ้ ดีละ ดีละ โป๊ดโต้ หายากเน่อ ตึง อสม ตึงจิตอาสา ได้กิ๋นเงินเดือนด้วยกั๋นเนาะ เออ ได้หมวก ได้หมวก ได้ผ้าผูกคอก่อแม่ โอ้ ได้หมด พร้อมหมด เท่าหมดเนาะ เออ ไปทำวัด ไปทำโรงเรียน โอ้ ดีละ ดีละ สาธุอนุโมทนาเน่อแม่เน่อ เจ้า บุญฮักษาแข็งแรง แข็งแรงเน่อแม่เน่อ แข็งแรงขนาดแบบ บ่เป๋นหยังเจ้า โอ้ สาธุ ฟังเสียงเปิ้นก็ โอ้ ดูเปิ้นแข็งแรงเนาะ สุขภาพ ดีเนาะ เสียงเปิ้นใสแจ๋วอะ เออ นะครับ สั้นบ่เคือ แข็งแรงเน่อ สุขภาพดี สุขภาพดี แม่แสงทอง เจริญปอน นมัสการพระคุณเจ้าครับ เจริญปอน เอ๊ะ ใผเนี่ยฮะ เสียงว่าเสียงเฒ่าๆ ใผเนี่ย เอ๊ะ จ๋ำเสียงน่าจะได้อยู่นะพระคุณครับ เสียงบ่ค่อยชัดเจนนะ ใผฮะ เสียงบ่ค่อยชัดเจน อันนี้ใส่แมสกั๋นเนี่ย บ่ได้ใส่แมสครับ แม่ใดปี้หนานบุญสม ตะวันฉาย ได้อยู่นะพระคุณครับ เออ ปี้หนานตะวันฉาย ตะวันฉาย บุญสม ครับผม วันนั้นไปตานป้อมหมู่ขยม นั่นๆๆ เขาวันนั้น เก่าขยมใหม่ขยมในอนาคต เปิ้นมาตานเตียน ไปก็เป๋นหมู่เป๋นจุม ปุ๊ดโธ่ ลงรถก็โละๆ นั่นกะ เอาลูกเล็กแดงๆ เปิ้นก็มีนะ มีกะ ขยมในอนาคต เออ แม่น เอาลูกมาตวย ปี้หนานตะวันฉายไปอยู่บ้านไหน ยินดีกั๋นนักๆ ทุกคนทุกท่านตี้ไปวันนั้นนะ ได้อู้กั๋นดีนะ ดอยสะเก็ด ดอยสะเก็ด ได้อู้กั๋นดี ตุ๊ลุงก็มีภาระธุระเฮ้อ เนาะ ด้านพระครูแขกเปิ้นหลาย ยินดีเน่อ ฟังชัดเจนเนาะ อ๋อ อนุโมทนากับปี้หนานตะวันฉายตวยเน่อ ครับ เจริญปอน ยินดีกั๋นนัก ดอยสะเก็ด ดอยสะเก็ด นี่อยู่ตี้เขื่อนแม่กวง เขื่อนแม่กวง สาธุ เขื่อนแม่กวง ปี้ตะวันฉาย ปี้หนานตะวันฉาย ดอยสะเก็ด อยู่เขื่อนแม่กวง แม่งัด ครับ เขื่อนแม่กวง ดอยสะเก็ดเนาะ เจริญปอน สาธุเจ้า สามต๋นสามองค์นะเจ้า โอ้ ชัดเจนดี เสียงแจ๋วดีเนาะ โอ้ ชัดแจ๋ว ชัดแจ๋ว แม่โทรจากไหน แม่โทรจากบ้านปิ่นเจ้า บ้านปิ่น อ๋อ แม่เจน จิรา แม่เจนจิรา บ้านปิ่น ครับ เจ้า โอ้ แม่ฟังกับใผต๋อนนี้ ดอกคำใต้ เจ้า ฝนตกก่อแม่ ตังพะเยาปู๊นแม่ ฝนตกเลยเจ้า เอ้ โอ้ อันนี้มันตกม่วนเหรอ 2-3 วันก่อนมันฮ้อนนะเฮ้ย ตกบ่นักเต้าใดของเขา แต่วันนี้นี่ก็ฮู้สึกว่าเย็นขนาดเลย ฝนตกหานี่นะ ฮ้อนขนาดเลย ฮ้อนขนาด โอ้ เจ้า หื้อมามืดละ มันก็มาละ ได้ตึงตี้ละ เข้าพรรษาแล้วเหรอ มันเปิงละ เข้าพรรษาแล้วก็ฝนตกเนี่ย ยินดีเจ้านักเน่อ แม่เจนจิราเนาะ แม่เจนจิรา เจ้า เจ้า สาธุ ยินดีเจ้านัก แม่เจนจิรา ดอกคำใต้ ดอกคำใต้ จังหวัดพะเยา บ้านปิ่น ยินดีเจ้านักเน่อแม่เน่อ สายต่อไป เจริญปอน เจริญปอน ติดแล้วเน่อ ฟังตางโทรศัพท์ ฟังตางโทรศัพท์เน่อ ฟังตางโทรศัพท์เน่อ เออ ขออนุญาตเนาะ สายนี้เปิ้นบ่ฮู้ เปิ้นบ่เข้าใจ๋ ถ้าหากว่าจะอู้ อู้ตางโทรศัพท์ แล้วฟังโทรศัพท์ ตอบโต้กั๋นตางโทรศัพท์เนาะ เพราะถ้าฟังวิทยุนี่มันจะจ๊า เสียงมันจะไล่กั๋น มันจะบ่ฮู้เรื่องกั๋นเนาะ ขออภัยเนาะ สายต่อไป สายนี้เปิ้นจะว่าจาใดกั๋นจ๊า ตางใดนี่ เจริญปอน ไหว้สาเจ้า ตึงสามต๋นสามองค์เจ้า เจริญปอน แม่โทรจากไหน แม่สลาด แจ้ซ้อนเจ้า แม่สลาด แม่สลาด บ้านแจ้ซ้อน บ้านหยังก่อแม่ แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า โอ้ ยินดีจัดนักเนาะแม่เนาะ นี่เป๋นประจ๋ำเหมือนกั๋น กดเมินแล้วก้าแน่ ฮะ ก้าติดเนี่ย ฟังเมิน ฟังเมินน่ะเจ้า แม่ตด วันนี้กดเมินแล้วบ่ ตด เออ เป๋นต๋อนแรกแล้ว แจ้ซ้อน แจ้ เมืองปาน เออ ยินดีจัดนักเนาะ โจคดีละ ติดแล้ว ติดแล้ว เจ้า ฟังเป๋นจาใดพ่องวันเนี้ยแม่ ธรรมะเป๋นจาใดพ่อง ม่วนดี เข้าอกเข้าใจ๋ดีเจ้า โอ้ เก็บไปพินิจพิจารณาเนาะ เอาไปใจ๊ตวยจะได้ประโยชน์สูงสุดเนาะ เจ้า เอาไปใจ๊ กู้คืนกู้คืนกู้คืนนะเจ้า ฟังไปติ๊กๆ ฟังไปใจ๊ๆ เนาะแม่เนาะ ฟังไปเมิน ๆ เจ้า ฟังไป ฟังไป เสริมเพิ่มเติมสติปัญญา ปัญญานะแม่เนาะ เจ้า เจ้า สาธุ อยู่ฟังไปกั๋นไปเรื่อยๆ นะแม่เนาะ เป๋นก๋ำลังใจ๋หื้อตุ๊เจ้า พระนาย ครูบาอาจ๋ารย์ ป้อน้อยป้อหนานเขาเนาะ สายต่อไป เจริญปอน ไหว้สาเจ้า สามต๋นสามองค์ ว่าจาใด แม่โทรจากไหน รายงานตั๋วได้เลย อยู่เชียงรุ้งเจ้า บ้านแม่ตาใน แม่ตาเจ้า โอ้ แม่ตา บ้านแม่ตาใน แจ้ห่ม ลำปาง เด้อ โอ้ อันนี้ก็โทรมาเจื้อแล้วเนาะแม่เนาะ เป๋นประจ๋ำ ฟังประจ๋ำ แม่ฟังสถานีใดแม่ สถานีดารุณีเจ้า อ๋อ ของคุณโยมดารุณีกา โอ้ คุณโยมดารุณีไปทั่วถึงหมดเนาะ ดารุณีเจ้า โอ้ ยินดีจัดนักกับคุณโยมดารุณีไป แม่เป๋นตั๋วแทน ดีแล้วกะ ดีแล้ว ขอสาธุอนุโมทนาแม่เน่อ เออ อันนะ ก็จะติดนี่นะ สาธุ สาธุนะแม่เน่อ สาธุ บุญรักษา บุญรักษา สาธุ เจริญปอน เจริญปอน ติดแล้วเน่อ เจ้า กราบนมัสการเจ้า โอ้ เอ้า กว่าจะติดแต๊ กว่าจะติดแต๊ เจ้า เรื่องสะเก็ดเจ้า โอ้ แม่จื้อหยัง บ้านหยังแม่ จื้อแม่อุไรเจ้า แม่อุไร บ้านหยัง บ้านแม่โป่งเจ้า บ้านแม่โป่ง ดอยสะเก็ดนะแม่เนาะ แม่โทรติดครั้งแรกกั๋นนี่ รายก๋านนี่ เจ้า ครั้งแรกเจ้า โอ้ ไอ้ บ่ค่อยเจื้อเจ้า อ๋อ เจื้อเลยฟังไอ้พระมหาประสิทธิ์บ่อยอะเจ้า อ๋อ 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 คลื่นนี้บ่ค่อย คลื่นนี้ ออกก็วันพุธ บ่ล่ำได้ฟังนะแม่เนาะ เจ้า ได้ฟัง ฟัง 104 เจ้า เดี๋ยวนี้ อ๋อ แม่น 104 ของ 104 ฝายหิน ของฝายหิน วัดฝายหินเนาะ ชัดเจนดีเนาะแม่ เถิงปู๊นอะ ไม่ชัดเจนก่อแม่ ฟังตี้สถานีนี้ชัดเจนก่อ ก็ชัดเจนเจ้า อ๋อ ฝายหินไปไก๋เนาะ ไปจัดไก๋เนาะ จะดอยสะเก็ด ดอยสะเก็ดปู๊นกั๋นนี่ เจ้า ดอยสะเก็ด อ๋อ ขอเป๋นก๋ำลังใจ๋แม่อุไรเน่อ เป๋นแฟนคลับคนใหม่ ถ้าจะได้ก็โทรมาใหม่เน่อแม่เนาะ สาธุ แม่อุไรเปิ้นโทรเป๋นครั้งแรก สาธุ ต่อไปสายตี้ 19 สายตี้ 19 สายต่อไปคงจะเป๋นของสายสุดท้ายเนาะ สายตี้ 19 นี้จะเป๋นใผตังใดจ๊าเนาะ แม่ ต่อไปขอฮับสาย ก็เป๋นสายสุดท้าย สายสุดท้ายแล้วเนาะ ญาติโยม เจริญปอน เจริญปอน ติดแล้วเน่อ เฮ้ย ยังรับเซฟ เออ ครับ เจริญปอน เงียบนะครับ เออ ติดแล้ว ติดแล้วแม่ เอามา มา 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 อู้ได้เลย อู้ได้เลย ติดแล้ว ติดแล้ว โอ้ ตังโทรศัพท์เลยแม่ เจริญปอน แม่จื้อหยัง อ๋อ ว่าคนเสียเสื้อนั่นเนี่ย โอ้ เออ ติดแล้ว ติดแล้ว โทรเป๋น 100 เตื้อละ ติดสุดท้ายวันนี้ ตี้ไหน โทร 100 เตื้อ ติดสุดท้ายก็ยังดีอยู่นะแม่เนาะ อยู่ไหน แม่อยู่ไหนก่อ อยู่บ้านละอ้อ บ้านละอ้อ ฝาง อ๋อ ร้องอ้อ เมืองฝางเนาะ แม่สูนเนาะ ตำบลแม่สูน ร้องอ้อ แม่สูนเนาะ ฮะ แม่ ร้องอ้อ แม่สูน ฝางปู๊นเนาะ เจ้า เจียงใหม่เนี่ยเจ้า อำเภอเมืองเนี่ยเจ้า โอ้ ร้องอ้อ เมืองเจียงใหม่มีกา อ๋อ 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 แม่ฟังสถานี 104 ก่อแม่ แต่บ่ได้โทรเบอร์นี้ บ่ได้โทร เจ้า โทรใหม่ อ๋อ อ๋อ แม่จื้อหยัง แม่จื้อหยังก่อ แม่ศรีพันธุ์เจ้า แม่ศรีพันธุ์ แม่ศรีพันธุ์ แม่ฟังคลื่นฝายหินก้า พรรน พรรน เออ พรรน อ่ะ โอ้ สาธุ แม่ทนาแม่เน่อ หมั่นโทรมาหากั๋นเน่อ หมั่นติด เออ หมั่นโทร มันตึงติดสักเตื้อนึ่งอะแม่ โอ้ เป๋นร้อยเตื้อมันนั่นแหละ ติดแล้ว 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 ฝนตกมาอย่างแรงเลยอะ โอ้ โอ้ อย่างอั้น โอ้ โอ้ ลมหมดแล้ว แล้วฝนตกใหญ่เลย เอ๊ะ บ่ตกแม่ มันฮ้อง บ่ตก มันหายไปละ หายแต่เจ๊าละ ยินดีจะนั่งนะแม่เน่อ บุญฮักษา บุญฮักษา สาธุ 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 อ้าว ขออนุญาตยกสาย ต่อไปจะได้ทวนสายค่ำคืนวันพุธ นิมนต์ท่านพระครูครับผม ตี้ 8 กรกฎาคม คืนนี้มีทั้งหมดอยู่ 19 สาย สายตี้ 1 แม่ปราณี บ้านต้นเผิ้ง อำเภอเวียงหนองล่อง จังหวัดละปูน สายตี้ 2 โยมศรีดา จากเวียงป่าเป้า ได้อู้กั๋นหน้อยเดียว สายมันบ่ได้ยินไปเนาะ วันนั้นปะกั๋นมาก๋านตี้ดอยนางแก้ว แต่บ่ได้ตั๊กกั๋นเนาะ คนนักคนหลาย ตี้ก็กีดตวย สายตี้ 3 แม่ปราณี บ้านแม่มาวขี้เหล็ก อำเภอฝาง จังหวัดเจียงใหม่ สายตี้ 4 โยมป้อประเสริฐ บ้านนาน้อย อำเภอนาน้อย จังหวัดน่าน สายตี้ 5 โยมโกวิท บ้านดอยหลังถ้ำ อำเภอบ้านโฮ่ง จังหวัดละปูน สายตี้ 6 แม่เพียร บ้านใหม่กาญจนา อำเภอจุน จังหวัดพะเยา สายตี้ 7 แม่นิด บ้านเสาหิน อำเภอฝาง จังหวัดเจียงใหม่ สายตี้ 8 แม่คำนวณ บ้านแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง สายตี้ 9 แม่ยอด นามสกุลโสภา บ้านศรีบุญเรือง อำเภอแจ้ห่ม จังหวัดลำปาง สายตี้ 10 แม่รัตดา บ้านห้วยข้าวก่ำ อำเภอจุน จังหวัดพะเยา สายตี้ 11 แม่หลง บ้านบวกลี้ อำเภอลี้ จังหวัดละปูน สายตี้ 12 แม่อวน บ้านสันขวาง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ สายตี้ 13 แม่แสงทอง บ้านป๋าง ตำบลคือเวียง จังหวัดพะเยา อำเภอหยังก่อ ดอกคำใต้ก่ะ อำเภอจุน ก็ว่าดอกคำใต้เนี่ยเนาะ สายตี้ 14 โยมตะปี้หนานตะวันฉาย หรือปี้อ้ายบุญสมนะ อันนี้อยู่เขื่อนแม่กวงปุ้น อำเภอดอยสะเก็ด สายตี้ 15 แม่เจนจิรา บ้านปิ่น ดอกคำใต้ พะเยา สายตี้ 16 แม่ฉลาด แจ้ซ้อน ลำปาง อำเภอเมืองปานเนาะ สายตี้ 17 แม่ต๋า บ้านตาใน แม่ตาใน แม่ตาใน อำเภอแจ้ห่ม จังหวัดลำปาง สายตี้ 18 แม่อุไร บ้านโป่ง ดอยสะเก็ด ติดครั้งแรก อันนี้เป๋นครั้งแรกเน่อ หื้อก๋ำลังใจ๋แม่ วันหน้าโทรมาแหม มันตึงติด ถ้าหมั่นกด สายตี้ 19 ก็แม่ศรีพันธุ์ บ้านร้องอ้อ อำเภอเมืองเจียงใหม่ นี่ก็เป๋นครั้งแรกตี้แม่โทรมาหื้อก๋ำลังใจ๋รายก๋านวันนี้ครับผม โทรเป็น 100 ครั้ง ครับ ท่านพระครูลารายก๋านครับผม นิมนต์ครับ นิมนต์ลา อาจ๋ารย์ ขอนิมนต์ครูบาอาจ๋ารย์นะ ครับ นะ โอ้ ผ่อเวลาก็ครบพอดีครับ 4 ทุ่มเนาะ ตั้งแต่ 2 ทุ่มมาเถิง 4 ทุ่ม ขออนุโมทนากับญาติโยมศรัทธาท่านสาธุชนผู้ฟังตังหลายตี้